honor and privilege to come and share the word of God with you these 2 days. ee rendu dinalu kuda devuni vakyanni daivajanlaina mee andarito kuda panchukodam naa yokka aadhikyataga naa dhanyataga nenu want to thank the pastors fellowship of this city for inviting me to come. ee yokka pattanamlo unnatvanti pentecostal pastors fellowship committee variki nannu aahvaninchinandukai vandanalu chellistunanu. God is really blessing your cities, and also God is really improving lot of things in this Andhra state. Ee Andhra rashtramlo devudu paricharyanu patanallo paricharyanu pratyekanga rashtra vyaptamga aneka vishayallo devudu mimmunu aashirvadistunnadu. Now you have a very beautiful international airport. Chaala adbhutamainatuvanti antarjatiya vimanaashrayanni ippudu meeru kaligi unnaru. But traveling from the airport to this place takes long time. Kaani antarjati vimanaashrayam nundi ikkadiki raavadame chaala kashtanga undi. These days we must pray for our country, especially for Orissa. Lot of things are happening. Our own people are really suffering there. Idinallo rendu dinallo kuda mari visheshanga manamandram mana desham koraku mari visheshamga Orissa rashtram koraku ekkuva manam prarthinchali. Mana prajalu entagano himsa anubhavistunnaru. Every week they are targeting particular city and they are damaging churches and destroying all our works, and with great plan that they are moving, we must sincerely pray. Prati varam okoka pattanam meda varu guri petti aa vidhanga churches nashanam chestu prajalaki ento kashtam kaligistu aneka reetuluga baadhistu unnaru. Nischayanga manam anta pattudalato prarthana cheyali. As pastors gathered here, Lord, we pray for Orissa. Prabhuva daiva sevakulaga mem andaram ikkada koodi Orissa rashtram koraku mem prarthistunnam. Father, I pray that the persecution will be stopped, O God, by this now. Tandri ippati varaku aa yokka himsa kaanda aapu cheyabadinatlu gaani sannidhilo mem prarthana chestunnam. Protect all of our churches, O Father, all of our pastors and believers. Prabhuva maa sanghalni aalayalni viswasulanu kaaparulanu sevakulanu andarni kuda bhadraparchumani sannidhilo mem andaram vedukuntunnam. The people, those who are persecuting us, O God, we pray for them that they will stop all these things and all the chaos and confusion of that state will be over. Prabhu rashtramlo unna galibilanta kuda aandolananta kuda aagi povunatluga prabhu. We pray for Bihar also affected by flood, O God. Millions of people are replaced and they are suffering. Alage prabhu bhayankaramaina varadala cheta baadhapadutunna Bihar rashtram koraku kuda mem prarthana chestunnam. Akkadunna prajalandarni kuda meeru kanikarinchi sahayam cheyamani adugutunnam. Lord, you will bring a mighty revival to this nation. Prabhu ee deshamlo goppa ujjivanni meeru kalugu cheyamani prarthistunna. As we are going to hear your word, O God, let it come forth with a mighty anointing and the power of the Holy Spirit. Prabhu idigo nee vakyamunu me vinabochundaga prabhu goppa abhishekamato prabhu mahattaramaina shaktito vakyamu veluvadunatluga sahayam cheyi. You will open every hearts of thy servants, O God, that they will listen. Let the spirit of God fall upon them. Idigo prabhu సేవకులందరి యొక్క హృదయాలను మీరు తెరువమని ప్రభువని ఆత్మచేత ప్రతి ఒక్కరు ఆవరించబడినట్లుగా చేయమని ప్రార్థిస్తున్నాను. ఐ బైండ్ ఎవ్రీ పవర్స్ ఆఫ్ డార్క్నెస్. ప్రతి అంధకార శక్తిని యేసు నామములో నిర్బంధిస్తున్నాను. టేక్ ఆల్ ది గ్లోరీ అండ్ ఆనర్ టు యు. ప్రభువా నీవే మహిమ ఘనత పొందుమని అడుగుచున్నాను. ఇన్ జీసస్ నేమ్ వి ప్రే. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఎవరీవన్ సే ఆమేన్. అందరు గట్టిగా ఆమేన్ చెప్పండి. ఆమేన్. ఎవరీవన్ సే ఆమేన్. ఆమేన్. You must know the Holy Spirit is really moving in Andhra Pradesh. Nijamuga ee Andhra rashtramlo parishuddhaatmudu sancharistunnadu ani meeru telusukovali. You must study about the move of the Holy Spirit in a nation or in some places. Mari konni prantallo leka deshamlo parishuddhaatmuni yokka kadalikalu parishuddhaatmuni ela sancharistunnado adi meeru grahinchala. The Holy Spirit fell upon the disciples when they were gathered in the upper room in the first century. Aa modati shatabdamlo shishyulu medagadilo varu koodukoni unnapudu parishuddhaatma vaari meediki digi vachadu.
Then it moved to different countries. Now the Holy Spirit is moving in our great nation. తరువాత అనేక దేశాలు అనేక ప్రాంతాల్లో గొప్ప పరిశుద్ధాత్మని యొక్క సంచలనం సంభవిస్తూ వచ్చింది. ఇప్పుడు మన గొప్ప భారతదేశంలో పరిశుద్ధాత్మని యొక్క సంచారం మనం చూస్తున్నాం. In North India, God is really moving in a greater way. ఉత్తర భారతదేశంలో పరిశుద్ధాత్మ దేవుడు అద్భుతంగా ఆయన కార్యం చేస్తున్నాడు. Recently, I met one or two pastors. They have more than 3,000 people in their church. In North India. మరి ఉత్తర భారతదేశంలో 3,000-4,000 మంది సభ్యులు ఉన్నటువంటి ఒకరిద్దరు పాస్టర్ని నేను ఈ మధ్య కలుసుకున్నాను. Last year I visited a place about 3,000 plus people came for night prayer without giving them any money and transportation or staying places. They all came in the night and prayed. మరి గత సంవత్సరంలో అక్కడ ప్రాంతానికి వెళ్ళినప్పుడు 3,000 మందికి పైగా అక్కడ వారికి ఎలాంటి మరి ప్రయాణ సౌకర్యాలు కానీ ఏ విధమైన ఖర్చులు ఇవ్వకుండా అంతమంది వచ్చి ఆ రాత్రి అంతా కూడా వారు ప్రార్థనలు గడిపారు. గాడ్ ఈస్ రియలీ మూవింగ్. దేవుడు నిజంగా కార్యం చేస్తున్నాడండి. You see, you have paid 300 rupees and you have come to a conference. చూడండి, మీరు ఒక్కొక్కరు 300 రూపాయలు చెల్లించి ఇలాంటి సదస్సులోకి వచ్చి కూర్చున్నారు మీరు. This is the spirit of God moving in a tremendous way. ఇది దేవుని యొక్క ఆత్మ అద్భుతంగా కార్యం చేయడం అని మనం గ్రహించాలి. On those days we have to feed and we have to give all the things, even plus some money. Then only people come for conference. ఒకప్పుడు మనం ఉచితంగా భోజనాలు పెట్టి ప్రయాణానికి ఖర్చులు చెల్లించి అన్ని చేస్తేనే కానీ ప్రజలు మనకు కనిపించేవారు కాదు. But nowadays India is changing. ఇప్పుడు భారతదేశం మార్పు చెందుతుంది. హల్లెలూయా. Will really bless you and God is really moving in your state. దేవుడు నిజంగా మిమ్మల్ని ఆశీర్వదిస్తాడు, ఆశీర్వదిస్తున్నాడు. మీ రాష్ట్రంలో దేవుడు అద్భుతమైన కార్యాలు చేస్తున్నాడు. This is a time for Andhra. ఇది ఆంధ్ర రాష్ట్రానికి సమయం ఇది. You have a beautiful board for pastors fellowship. మరి పాస్టర్స్ ఫెలోషిప్ కి చాలా చక్కని నాయకత్వం బోర్డు వారు ఇక్కడ ఉన్నారు. All of them have a wonderful spirit in their life. వారందరిలో కూడా మంచి ఆత్మ ఉన్నట్టుగా నేను గ్రహిస్తున్నాను. హల్లెలూయా. హల్లెలూయా. You don't see such fellowship in many cities. ఇంకా చాలా పట్టణాల్లో అలాంటి క్రైస్తవ నాయకులు లేకపోతే అలాంటి ఆత్మ కలిగిన వారు కనిపించరండి. If 5 people are in the board, everyone have their own direction. 5 గురు కానీ ఆ బోర్డులో ఉంటే ప్రతి ఒక్కరికి ఎవరి దిక్కు ఎవరి దిశ వాళ్ళకు ఉంటుందండి. Everyone will have their own titles. ఎవరి టైటిల్స్ తో వాళ్ళు సంబరపడుతుంటారు. These days lot of titles come. ఈ రోజుల్లో చాలా చాలా టైటిల్స్ వచ్చాయి. But real function of the Holy Spirit in our life is the most important. అయితే మన జీవితాల్లో నిజంగా పరిశుద్ధాత్మని యొక్క కార్యమే అతి ప్రాముఖ్యమైనది. God bless you. దేవుడు మిమ్ము దీవించును గాక. Have your Bibles with you. Please turn your Bibles. బైబిల్ గ్రంథం ఉన్న వారందరూ కూడా దయచేసి to the book of Acts of the Apostle chapter 13. అపోస్తల కార్య గ్రంథము 13వ అధ్యాయం దయచేసి చూడండి. In the church at Antioch there were prophets and teachers and so many people's names are there. And also it says, while they were worshiping the Lord and fasting, the Holy Spirit said, set apart for me Barnabas and Saul for the work to which I have called them. So after they have fasted and prayed, they placed their hands on them and sent them off. మొదటి వచనమున అంతియోకయలో ఉన్న సంఘములో బర్నబా అని మొదలుపెట్టి అనేక పేర్లు ఉన్నాయి. అయితే అక్కడ ప్రవక్తలు బోధకులు అక్కడ ఉన్నారు. వారు ప్రభువును సేవించుచు ఉపవాసము చేయుచుండగా పరిశుద్ధాత్మ నేను బర్నబాను సౌలును పిలిచిన పని కొరకు వారిని నాకు ప్రత్యేకపరచుడని వారితో చెప్పాను. అంతటా వారు ఉపవాసం ఉండి ప్రార్థన చేసి వారి మీద చేతులుంచి వారిని పంపిరి. యు సీ హియర్ ఎ చర్చ్. ఇక్కడ ఒక సంఘాన్ని మనం చూస్తున్నాం. వాట్ ద చర్చ్ ఇస్ రియల్లీ డూయింగ్ దేర్. నిజముగా సంఘము ఇక్కడ ఏం చేస్తుంది? దే ఆర్ ప్రేయింగ్ అండ్ ఆల్సో దే ఆర్ వర్షిపింగ్ గాడ్. వారు ప్రార్థన చేస్తున్నారు, ప్రభువును సేవిస్తున్నారు. అండ్ ఆల్సో యు సీ డిఫరెంట్ పీపుల్ ఆర్ దేర్. అంతేకాకుండా అక్కడ వేరు వేరు వ్యక్తులను మనం చూస్తున్నాం. దే వర్ ప్రొఫెట్స్ అండ్ ఆల్సో అపోస్టల్స్. అక్కడ ప్రవక్తలు ఉన్నారు, అపోస్తలులు ఉన్నారు. అండ్ ఆల్ ది అదర్ గిఫ్టెడ్ పర్సన్స్ ఆర్ రియల్లీ దేర్ అండ్ దే ఆర్ ప్రేయింగ్. అలాగే ఇంకా ఇతరత్రమైన అనేక మరి ఆత్మ వరములు కలిగిన వారు అక్కడ ఉన్నారు. వారంతా కలిసి ప్రార్థన చేస్తున్నారు. అండ్ దే వర్ వర్షిపింగ్ అండ్ దే ఆర్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్
the Holy Spirit came in the midst of them. వారు ప్రభువును సేవించుచు ఉపవాసం ఉండి వారు ప్రార్థించుచుండగా దేవుని యొక్క సన్నిధిని వారు అనుభవించారు. The Holy Spirit began to speak what they are supposed to do. వారు ఏమి చేయవలసి ఉందో దానిని పరిశుద్ధాత్ముడు వారితో మాట్లాడాడు. In order to see a church growth in your life, in your churches, మీ యొక్క సంఘాల్లో లేక మీ సంఘము అభివృద్ధి చెందాలని సంఖ్యలో అభివృద్ధి చెందాలని కూడా మీరు చూడాలని కోరుతున్నట్లయితే, and if there's going to be only one pastor to control all of those things, aa paristhithulu leka panulannitini kuda oka sangha kaapari maatrame annitini swadhinalo unchukoni chustunte, you are not going to see a move of God or church growth. Aa sangham abhiruddini gaani leka sanghamlo aatma karyamunu gaani meer choodaleru. A church is not consisting with only one pastor there. Ari sangham anedi oka sangha kaapari tone aa pani munduku saagetvandi kaadu. Dear people of God, priya devuni prajalara, think about yourself. Ninnu gurchi ni aalochana chey. You have a wonderful face. Meeku chaala adbhutamaina mukham undi. But you have only one nose in your face. Aithe nee oka mukhamlo oke oka mukku undi. How do you look like? Nee ela kanapadutunaa? Think about yourself. Ninnu gurchi ni aalochana chey. You have a beautiful face. Meeku chaala andamaina mukham undi. Only two eyes, there's no eyebrow there. రెండు కళ్ళు మాత్రం ఉన్నాయి, అక్కడ కళ్ళ పైన ఐబ్రోస్ లేవనుకోండి. యు లుక్ వెరీ అగ్లీ. నువ్వు చాలా అసహ్యంగా కనబడతావు. దట్ ఇస్ ద వే ద చర్చ్ లుక్ లైక్. అలాగే సంఘము కూడా అంతేనండి. ఇఫ్ ఆర్ ద ఓన్లీ పర్సన్ డూయింగ్ ఆల్ దీస్ థింగ్స్, ఒకవేళ నీ ఒక్క వ్యక్తిగానే అన్ని చేయాలి, అన్ని నీ ద్వారానే జరగాలనుకుంటే, యు ఆర్ నాట్ డెవలపింగ్ అదర్ పీపుల్ అరౌండ్ యు విత్ యు, నీ చుట్టూ ఇతరులకు పరిచర్యను నీవు అభివృద్ధి చేసి పరిచర్యను అప్పగించకుండా ఉంటే, యువర్ చర్చ్ విల్ నెవర్ గ్రో. నీ సంఘం ఎప్పటికీ అభివృద్ధి కాదు. సో యు మస్ట్ ప్రే. కనుక నీవు ప్రార్థన చేయాల. అండ్ ప్రే, ప్రార్థించాలి. అండ్ ఫైండ్ అవుట్ మీరు ఈ విషయాన్ని, రైట్ పీపుల్ టు బి డెవలప్డ్ యాజ్ డిసైపుల్స్, ప్రార్థించి సరైన వ్యక్తులను శిష్యులనుగా తయారు చేయాలి. దేర్ ఆర్ అపోస్టల్స్ సిట్టింగ్ ఇన్ ద ప్యూస్, మీ యొక్క వరుసల్లో అపోస్తలు ఉన్నారు. దేర్ ఆర్ ప్రొఫెట్స్, దే ఆర్ ఎవాంజెలిస్ట్స్, దే ఆర్ టీచర్స్, దే ఆర్ షెపర్డ్స్ ఆర్ దేర్, ప్రవక్తలు ఉన్నారు, కాపర్లు ఉన్నారు, సువార్తికులు ఉన్నారు, ఉపదేశకులు ఉన్నారు. ద పాస్టర్ మస్ట్ ఫైండ్ అవుట్ త్రూ ద పవర్ ఆఫ్ ద హోలీ స్పిరిట్, bring those people around him. ganuka parishuddhaatma prabhavamto parishuddhaatma vivechanato nee sanghamulo evaravaru ekkada unnaro varini nu telusukogalagala. and use them in the church. varini sanghamulo vaadukovala. and share what the God has given you, that vision. You share with them, develop them, bless them. devudu niki ichina darshanaanni, devudu nee hrudayamulo unchinatvanti aalochananu darshanaanni variki nu panchukoni variki teliyachesi aa vidhanga varito kalisi pani cheyali. all kinds of ministry must flow from the church. sanghamulo nundi anni vidhamulaina paricharya velupaliki pravahinchala. you find out what is your gift. nee yokka varam ento meeku telusukovali. what are the talents that you have. meekunnatvanti talantulu ento meeru telusukovali. but other talented people are in your church. aithe ee sanghamulo inka aneka mandi talantulu galina varu unnaru. and you must bring them around with you. varini kuda nee daggaraga nuvu chetchukovali. use them. varini vaadukonandi. and church will grow. nee sangham vruddhi chendutundi. and the first thing that church must do is you must gather for prayer. sangham cheyavalsina mottamodati vishayam entante meeru prarthana koraku koodukovali. most of the church don't have any prayer life. chaala sanghallo prarthana jeevitham ledandi. you evaluate your prayer life of your church. okka sari mee sanghamlo unnatvanti prarthana jeevithanni okka sari meer anchana vesi chusukonandi. not much prayer. prarthana ekku ledu. and you must develop that prayer ministry of your church. ganuka mee sanghamlo prarthana paricharyanu meer vruddhi cheskovala. if you do not have an minister for prayer, you create a man who has got some earnest desire for prayer. nijanga prarthana nadipinchataniki oka prarthana nayakudu mi sanghamlo lekapothe nijanga prarthana edala goppa teevrata aasakti unna vyaktini kanugoni aa vyaktiga paricharya appaginchandi. if you take up a church, you have youth fellowship. alage mi sanghamlo oka yavanasthula brundana sahavasanni teeskunte men's fellowship,
Men's fellowship, women fellowship. అలాగే స్త్రీల సహవాసం, పురుషుల సహవాసం. And so many departments you have. అలాగే అనేక విభాగాలు మీరు చూ ఉంటారు. Do you have any department of prayer? మరి ప్రార్థన యొక్క విభాగం ఒకటి మీ సంఘంలో ఉందా? To develop prayer, you have to conduct a school of prayer. ప్రార్థనను మీరు డెవలప్ చేయడానికి లేక ప్రార్థన ఆసక్తిని పెంచడానికి ప్రార్థనా పాఠశాల మీరు కలిగి ఉండాలి. In your church, there are a lot of people want to learn about prayer. చాలా మంది మీ సంఘాల్లో ప్రార్థన గురించి నేర్చుకోవాలని ఆసక్తి పరులు ఉన్నారు. Bring those people in. వారందరిని కూడా తీసుకొని teach them about prayer. ప్రార్థన గురించి నేర్పించండి. And enroll them in the ministry of prayer. ప్రార్థనా పరిచర్యలో వారిని సభ్యులుగా చేర్చుకోండి. And they will pray for you. వారు మీ కొరకు ప్రార్థన చేస్తారు. And the prayer ministry will be developed in your church. మీ సంఘములో ప్రార్థనా పరిచర్య వృద్ధి చెందుతుంది. And many people must pray for you. అనేకులు మీ నిమిత్తము ప్రార్థన చేయాలి. Pray for your family. మీ కుటుంబం కొరకు ప్రార్థన చేయాలి. Pray for your health. మీ యొక్క ఆరోగ్యం కొరకు ప్రార్థన చేయాలి. Devil will target the pastors and the leaders, and he wants to destroy the leader and the family. Endukante apavadi satanu sanga nayakuni sanga kaaparini mari guri petti vanu ayana patranam cheyadaniki tana kutumbanni nashanam cheyadaniki apavadi eppudu prayatnam chestunnadu. The leader of that church or a pastor fall down, the whole church will fall. Sangamu yokka nayakudu leka sanga kaapari gaani patanam ayipothe sangam anta patanam ayipothundi. So people must pray for you. Anduchanta aneka mandi mee koraku prarthinche vaaru undali. People must continuously pray. అనేక మంది మీ కొరకు ఎల్లప్పుడూ కూడా ప్రార్థనలో కొనసాగుతూ ఉండాలి. ఐ వాంటెడ్ టు బిల్డ్ ఎ గ్రేట్ చర్చ్ బై ద గ్రేస్ ఆఫ్ గాడ్. దేవుని కృపను బట్టి ఓ పెద్ద సంఘాన్ని కట్టాలని, పెద్ద ఆలయాన్ని కట్టాలని ప్రయత్నం చేశాను. బై ద గ్రేస్ ఆఫ్ గాడ్, వితౌట్ ఎనీ ఫారిన్ మనీ, ఐ వాజ్ ఏబుల్ టు బై ఎ ల్యాండ్ ఆఫ్ 35 acres. నౌ మరి ఇప్పుడు దేవుని కృపను బట్టి ఎలాంటి విదేశ సహాయం లేకుండానే స్థానిక సహాయంతోనే 35 ఎకరాల స్థలాన్ని తీసుకోగలిగాను. Cost me around 250 crores of rupees now, that in order to buy that land now. ఆ యొక్క స్థలం ఇప్పుడు కొనడానికి 250 కోట్ల రూపాయలు ఖరీదవుతుంది. గుడ్ థింగ్ ఐ బాట్ ఇట్ 3 years ago. 3 సంవత్సరాల క్రితం కొనడం మంచిదైంది. హల్లెలూయా, హల్లెలూయా. ది రైట్ టైం గాడ్ లెట్ మీ టు బై దోస్ థింగ్స్. సరి అయిన సమయంలో దేవుడు ఆ స్థలాన్ని కొనడానికి నాకు ప్రేరేపణ ఇచ్చాడు. బట్ ఆఫ్టర్ దాట్ ఐ గో త్రూ లాట్ ఆఫ్ స్ట్రగుల్. తర్వాత చాలా పోరాటాలు కూడా వెళ్తున్నాను. I was not able to buy after that. Dan tarvata kore paristhiti ledu. When some of our believers went to that place, ma viswasulu kontha mandi aa sthalamlo prarthan cheyadaniki vellaru. Because the price is going up. Endukante aa vela ekkuvaipothundi ganaka. Somebody has done something wrong in that place. Aa sthalamlo evaro edo porpadu chesaru. So we could not do anything. Akkada edi cheyalepothuna. We started to pray for the past 3 months. గత 3 మాసాలుగా అక్కడ బాగా ప్రార్థన చేయడం మొదలుపెట్టా. In that place. ఆ స్థలంలో. 24 hours. 24 గంటల ప్రార్థన. People started to go and pray. ప్రజలు అక్కడికి వెళ్లి 24 గంటలు కూడా ప్రార్థన చేస్తున్నారు ఆ స్థలంలో. After 3 months of prayer. 3 నెలల ప్రార్థన తరువాత. The people, those who are holding that property. ఆ యొక్క స్థలాన్ని ఎవరైతే వారు పట్టుకుని ఉన్నారో. Slowly coming and meeting with us. వారు నెమ్మదిగా వచ్చి మాతో కలుసుకోవడం మొదలు పెట్టారు. ఇట్ ఈస్ 3 మంత్స్ కంటిన్యూస్ ప్రేయర్, 24 అవర్స్. పీపుల్ ఆర్ రియలీ మూవింగ్. 24 గంటలు, 3 నెలలు కూడా 24 గంటల ఆపకుండా చేసినటువంటి ప్రార్థన ఫలితం ఇప్పుడు అందులో కదలిక మాకు అనిపించింది. కన్సిస్టెంట్లీ ప్రేయింగ్, ఆ విధంగా ఎడతెరుపు లేకుండా చేసే ప్రార్థన. వాట్ ఐ లెర్న్డ్ రీసెంట్లీ, ఈ మధ్య నేను నేర్చుకున్న విషయం ఏంటంటే, we must know that there is God. Devudu unnadu ani manam telusukovali. But that God will reward you if you diligently seek him. Nuvu yadhardhamuga ayananu vedakinatlayite ayana tappana sariga niku pratipalam icche devudu. If you don't seek him diligently, nuvu yadhardhamuga ayananu vedakakapothe, you don't receive any reward. Nuve bahumanam e pratipalam pondalev. Dear people of God, priya devuni prajalara, we are called to seek our God diligently. Mana devunni yadhardhamuga manamu anusarinchataniki leka vedakataniki manam pilavabaddam. Then you will see the fruit. Appudu nuvu phalanni chustha. That is what you have to learn these days. ee dinallo avi manam nerchukovalasi undi. Here the church was really praying.
ఇక్కడ ఈ భాగంలో సంఘము నిజంగా యథార్థంగా ప్రార్థన చేస్తున్నారు. You know, some people don't have any goal in their life. కొంతమందికి వారి జీవితంలో ఏ విధమైన గురి లేని జీవితం ఉంటుంది. ఎవ్రీ డే దే గెట్ అప్, ప్రతిరోజు ఉదయం లేస్తారు. దే ప్రే ఫర్ 5 మినిట్స్, ఓ 5 నిమిషాలు ప్రార్థిస్తారు. దెన్ దే గో అరౌండ్, ఇక వెళ్ళి అటు ఇటు తిరుగుతారు. వెన్ దే కమ్ బ్యాక్, మరలా తిరిగి వస్తారు. దే ఈట్ అండ్ స్లీప్, మళ్ళీ కాస్త భోజనం చేసి పడుకుంటారు. డూ యూ థింక్ రివైవల్ విల్ కమ్? ఆ విధంగా ఉద్యమం వస్తుందని మీరు అనుకుంటున్నారా? డూ యూ థింక్ దట్ యు ఆర్ గోయింగ్ టు సీ గ్రేటెస్ట్ రివార్డ్? నువ్వు గొప్ప బహుమానాన్ని, ప్రతిఫలాన్ని చూడగలవని అనుకుంటున్నావు ఆ విధంగా? డోంట్ బి చీటెడ్ బై డెవిల్, అపవాది చేత మోసగించబడదు. యు మస్ట్ రియలీ ప్రే, నువ్వు నిజంగా ప్రార్థన చేయాలి. మస్ట్ హావ్ ఎ గోల్, నిజంగా ఒక గురి ఉండాలి. మస్ట్ ఎర్నెస్ట్లీ సీక్ గాడ్ టు ఫినిష్ దోస్ గోల్స్ ఇన్ యువర్ లైఫ్. యథార్థంగా నీ జీవితంలో నువ్వు పెట్టుకునే ఆ గురిని, నువ్వు చేరుకునే గమ్యాన్ని చేరుకోవాలనే ఆసక్తి మనలో ఉండాలి. ఇట్ ఈస్ ఎ హార్డ్ వర్క్, ఇది చాలా కష్టంతో కూడిన పని. ప్రే, ప్రార్థించాలి. డియర్ పీపుల్ ఆఫ్ గాడ్, ప్రియ దేవుని ప్రజలారా, God has given us enormous gifts in our life. దేవుడు మన జీవితంలో విస్తారమైనటువంటి వరములు దేవుడు మనకి ఇచ్చాడు. You know, what a power that we carry in our life. నిజంగా మన జీవితంలో ఎంత శక్తిని మనము మనం కలిగి ఉంటున్నామండి. We don't use all those things. మనకు దేవుడు ఇచ్చిన ఈ శక్తిని, ప్రభావం అంతా ఉపయోగించడం లేదు. Why? ఎందుకని? Because we don't pray and practice what God speaks to us. Endukante devudu manato em maatladutunado aa vishayalu manam prarthinchi danni anusarinchadam ledhu. Develop prayer partners. Ganuka prarthana palivagasthalanu meer develop cheskonandi. I have more than 1200 people to pray for me. Ippudu 1200 mandi naa koraku prarthinche vaaru unnaru. Dear people of God, priya devuni prajalara, people pray for you. ప్రజలు మీ కొరకు ప్రార్థిస్తున్నారా? యు హావ్ ఎ ట్రెమెండస్ పవర్ బ్యాకింగ్ అప్. అలా ప్రార్థించినప్పుడు మీ యొక్క పరిచర్య నిలబెట్టడానికి అద్భుతమైన శక్తి మీ వెంట ఉంటుంది. షల్ వి లిఫ్ట్ అవర్ హ్యాండ్? మన చేయి పైకెత్తుదాం. లిఫ్ట్ యువర్ హ్యాండ్, మీ చేతిని పైకెత్తండి. యు నీడ్ ప్రేయర్ పార్ట్నర్స్, నీకు ప్రార్థనా భాగస్థులు కావాలి. యు నీడ్ టు డెవలప్ ప్రేయర్ లైఫ్, ప్రార్థనా జీవితాన్ని వృద్ధి చేసుకోవాలి. యు నీడ్ టు డెవలప్ ప్రేయర్ మినిస్ట్రీ ఫర్ యువర్ చర్చ్, మీ సంఘములో ప్రార్థనా పరిచర్యను వృద్ధి చేసుకోవాలా. యు మస్ట్ బి బ్యాక్డ్ అప్ విత్ ద పవర్ ఆఫ్ గాడ్, దేవుని యొక్క శక్తితో, ప్రభావముతో. అది మీకు మీ వెనుక ఎప్పుడు కూడా ఉండాలి. జీసస్ ఆల్వేస్ టుక్ సమ్ పీపుల్ టు ప్రే ఫర్ హిమ్. యేసు ప్రభు ఎల్లప్పుడూ కూడా ఆయనతో ప్రార్థించే వారిని తీసుకువెళ్ళాడు. ఇఫ్ జీసస్ నీడెడ్ దట్ ప్రేయర్ పార్ట్నర్స్, యేసయ్యకు ప్రార్థనా పాలిభాగస్థులు అవసరమైతే, యు అండ్ మీ మస్ట్ రియల్లీ డెవలప్ ప్రేయర్ పార్ట్నర్. నీవు నేను తప్పనిసరిగా ప్రార్థనా భాగస్థులను మనం వృద్ధి చేసుకోవాలి. ఇన్ ద కమింగ్ డేస్ గాడ్ ఇస్ గోయింగ్ టు గివ్ యు సమ్ పీపుల్. రాబోయే దినాల్లో దేవుడు మీకు కొందరిని ఇవ్వబోతున్నాడు. దే ఆర్ గోయింగ్ టు ప్రే ఫర్ యు, వారు మీ కొరకు ప్రార్థించబోతున్నారు. ఇఫ్ యు కాల్ యువర్ చర్చ్ టు ప్రే ఫర్ యు, మీ కొరకు ప్రార్థించమని సంఘమును మీరు పిలిచినట్లయితే, దే విల్ గివ్ దెంసెల్వ్స్ టు ప్రే ఫర్ యు, వారు నిశ్చయముగా ప్రార్థించడానికి మీ కొరకు వారు సమయం ఇస్తారు. యు విల్ సీ ఎ చేంజ్ ఇన్ యువర్ మినిస్ట్రీ, మీ యొక్క పరిచర్యలో గొప్ప మార్పును మీరు చూస్తారు. యు విల్ సీ ఎ చేంజ్ ఇన్ యువర్ ఫ్యామిలీ లైఫ్, మీ కుటుంబ జీవితంలో గొప్ప మార్పు కలుగుతుంది. యు విల్ సీ ఎ పవర్ ఆఫ్ గాడ్ ఆపరేటింగ్ ఇన్ అండ్ త్రూ యువర్ లైఫ్. దేవుని యొక్క శక్తి, దేవుని యొక్క ప్రభావము నీలోను, నీ ద్వారాను సంఘములో కనపరచబడటం మీరు చూస్తారు. ఐ స్టాండ్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్, ఐ ప్రొనౌన్స్ బ్రేక్ యువర్ ట్రెడిషన్స్ అండ్ కమ్ అవుట్ అండ్ న్యూ వే ఆఫ్ ద హోలీ స్పిరిట్ ఇస్ గోయింగ్ టు టచ్ యు అండ్ ట్రాన్స్ఫార్మ్ యు యాస్ యు హావ్ బీన్ ప్రేయింగ్ ఫర్ ఎ లాంగ్ టైమ్. ఇది ఎంతో కాలంగా మీరు ప్రార్థిస్తుంటుండగా ఇదిగో పరిశుద్ధాత్ముడు మీ యొక్క జీవితాల్లో, మీ పరిచర్యలో ప్రవేశించి ఒక అద్భుతమైనటువంటి మార్పును మీరు అనుసరిస్తున్న సాంప్రదాయాల్లో తీసుకొని వచ్చి గొప్ప కార్యము చేయబోతున్నాడని దేవుని సన్నిధిలో నేను నిలబడి ప్రకటిస్తూ ఉన్నాను. The people who are really praying for a change in your life and ministry, would you please stand to your feet? జీవితంలోను పరిచర్యలో నాకు గొప్ప మార్పు కావాలని నేను ఎదురు చూస్తున్నాను అన్న వారు దయచేసి త్వరగా మీరు నిలబడండి. You want to go, you are going through the routine life of your ministry. మీ యొక్క పరిచర్యలో అలవాటు ప్రకారంగా, సాంప్రదాయ ప్రకారంగానే పరిచర్య చేయడానికి మీరు ప్రయత్నిస్తున్నారు. You want to see a breakthrough in your ministry. మీ పరిచర్యలో గొప్ప మార్పును చూడాలని మీరు కోరుతున్నారు. You have to take a step of faith in your life. మీ జీవితంలో ఒక విశ్వాసముతో అడుగు ముందుకు వేయాలి. Move forward. ముందుకు సాగాలి. God is backing you. దేవుడు నిన్ను, నీ వెనుక ఉండి నిన్ను నడిపిస్తున్నాడు. He never let you down at any cost. ఏ పరిస్థితిలో కూడా ఆయన నిన్ను కృంగిపోనివ్వడు. The blood of Christ and the love of God
is covering you and the ministry and the families. Christu Yesu yokka raktamu ayana yokka prema nee yokka kutumbanni nee paricharanu kapputundi kaapaadutundi. Not because what you do, but because that God's call is upon you. God's anointing and the promises are true in your life. నీవేం చేస్తున్నావో దాన్ని బట్టి కాదు గాని నీ పట్ల దేవునికి ఉన్నటువంటి వాగ్దానములు దేవుని యొక్క అభిషేకము నీ మీద నీ పరిచర్యలోనే ఉండి పని చేస్తుంది. Lord Jesus, right now your people must, oh God, be touched and transformed. యేసు ప్రభువా, ఇప్పుడే నాయన ఇదిగో నీ ప్రజలను ముట్టి వారి యొక్క పద్ధతిని వారి జీవితాన్ని మార్పు చేయమని అడుగుతున్నా. Fresh wave of the Holy Spirit will come upon their life and ministry. పరిశుద్ధాత్మని యొక్క ప్రభావము వారి జీవితాల మీద పరిచర్య మీద వచ్చును గాక. Let them see open heaven, oh God, and the windows of heaven will be open and the Holy Spirit will fall upon their life. పరలోకము తెరువబడి పరిశుద్ధాత్మ ప్రకాశము, పరిశుద్ధాత్మ ప్రభావం, పరిశుద్ధాత్మ కుమ్మరింపు ప్రతి వారి మీద కుమ్మరించబడును గాక. In Jesus name we pray. యేసు నామములో ప్రార్థిస్తున్నాం. Amen. Amen. You may be seated. దయచేసి అందరూ కూడా కూర్చోనండి. You must come out of your traditions. మీ సాంప్రదాయాలలోంచి మీరు వెలుపలికి రావాలి. You must come out of your routine things that the Holy Spirit wants to move in your ministry in a different way. పరిశుద్ధాత్ముడు ఒక నూతన రీతిలో నూతన పద్ధతిలో నీ పరిచర్యను మార్పు చేయాలని కోరుతున్నాడు గనుక నీ అలవాటు ప్రకారంగా చేస్తున్న పద్ధతిలో నుంచి బయటికి రావడానికి ఇష్టపడాలి. Understand the ways of God, understand the move of God in your life. ఈ జీవితములో దేవుని యొక్క మార్గములను దేవుని యొక్క కదలికలను గమనించాలి. Apostle Paul, a great apostle. అపోస్తలైన పౌలు గొప్ప అపోస్తలుడు. Man of prayer. ప్రార్థనాపరుడు. But he wanted to go to Asia in different cities. మరి ఆసియాకు వేరు వేరు పట్టణాలకు వెళ్ళాలని ఆశించాడు. Holy Spirit stopped him. పరిశుద్ధాత్ముడు ఆయన ఆపు చేశాడు. No, he is like one of us. ఆయన కూడా మనలో ఒకరు వెంట వాడే. He wanted to go to a particular city. ఓ ప్రత్యేకమైన పట్టణానికి వెళ్ళాలని అనుకున్నప్పుడు Holy Spirit stopped him. పరిశుద్ధాత్ముడు ఆపు చేసేవాడు. Then he was going to another city. మళ్ళీ ఇంకో పట్టణానికి వెళ్ళేవాడు. Holy Spirit stopped him. పరిశుద్ధాత్ముడు ఆపు చేసేవాడు. He was going to the other city. ఇంకో పట్టణానికి వెళ్తున్నాడు. Holy Spirit stopped him. పరిశుద్ధాత్ముడు ఆపు చేసాడు. But in the night he had a dream. Aithe ratri vela ayanku okka kala vachindi. Bible says. Bible grantham cheptundi. One man came in the night. Oka vyakti ratri vela darshanamlo ayana nilabadunnadu. And asked him to come to Macedonia. Macedonia ku rammani aa vyakti ayana bratunaadutunnadu. But he went there. Akkadiki vellaadu. He didn't see any man there. అక్కడ ఎవరు కనిపించలేదు. ఈ సాయ ఉమెన్ దేర్ లిడియా. అక్కడ ఏ పురుషుడు కనిపించలేదు. లూదియా అనే ఒక సహోదరి కనిపించింది. హీ వుడ్ హావ్ గాన్ ఇన్ టు లాట్ ఆఫ్ కన్ఫ్యూషన్. అప్పుడు చాలా గలిబిలి వచ్చి ఉంటుంది ఆయన మనసులో. బట్ గాడ్ రియలీ లెట్ హిమ్ దట్ వే టు టేక్ ద గాస్పుల్ ఇన్ టు యూరోప్. సువార్తను ఐరోపా ఖండానికి తీసుకొని వెళ్ళడానికి ఆ విధంగా దేవుడు ఆయనకు మార్గం తెరిచాడు. ద ఫస్ట్ లేడీ ఆఫ్ యూరోప్ గాట్ కన్వర్టెడ్ యూరోప్ లో పర్టికులర్ మూవ్మెంట్. యూరోప్ లో మొట్టమొదటిగా రక్షణ పొందిన సహోదరి ఆమె కనపడుతుంది మనకు. గాడ్ స్టాప్డ్ పాల్ టు గో టు ఏషియా అండ్ హి కేమ్ టు యూరోప్ అండ్ మెట్ ఎ ఉమెన్ అండ్ త్రూ హర్ ద మినిస్ట్రీ స్టార్టెడ్. కనుక దేవుడు ఆసియాకు వెళ్ళొద్దని ఆపు చేశాడు, యూరోప్కు తీసుకువెళ్ళాడు. అక్కడ ఒక స్త్రీ ద్వారా పరిచర్య యూరోప్ లో ఐరోపాలో పరిచయం అవడం జరిగింది. గాడ్ నెవర్ కేమ్ డైరెక్ట్లీ అండ్ టాక్డ్ విత్ పాల్ లైక్ యు నో, ఓ పాల్, you are now, I am stopping your ministry in Asia, I am going to take you to Europe. He never talked like chakshanga devudu vachi idigo paulu ninnu asia ku velakunda nene aapu chestunanu europe ku teesku velutunanani devudu vachi pratyakshanga ayante em maatladaledandi. You know, we all always think, oh, I need to have an encounter with God. Aa manam aneka sarlu anukuntam devudu pratyakshanga nannu sandhinchalanukuntam. Oh, our Holy Spirit is a wonderful Holy Spirit. అయితే మనకున్న పరిశుద్ధాత్ముడు చాలా అద్భుతమైనటువంటి వాడు. He will guide us step by step. ఆయన ఒక్కొక్క అడుగు మనల్ని నడిపిస్తుంటాడు. We may not understand all things what is going to happen. ఏం జరగబోతుందో ఒక్కసారిగా మనకు అంత అర్థం కావాలంటే అర్థం కాదండి. But step by step Holy Spirit will lead you. ఒక్కొక్క అడుగు పరిశుద్ధాత్ముడిని నడిపిస్తుంటాడు. హల్లెలూయా, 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 హల్లెలూయా. I never thought I will build a church like this. నేను ఇలాంటి సంఘాన్ని కడతానని ఎప్పుడు అనుకోలేదు. I was in a city of Bangalore. నేను బెంగళూరు పట్టణంలో ఉన్నాను.
పాస్టరింగ్ ఏ మలయాళం చర్చ్ తమిళ్ మ్యాన్ పాస్టరింగ్ ఏ మలయాళం చర్చ్ నేనేమో తమిళ వ్యక్తిని ఒక మలయాళం సంఘానికి కాపరిగా ఉన్నాను 75% ఆఫ్ దెమ్ ఆర్ మలయాళీస్ 75% మంది మలయాళీస్ దానిలో ఐ రియలీ డోంట్ వాంట్ టు టేక్ దట్ చర్చ్ ఆ సంఘాన్ని తీసుకోవడం నాకు ఇష్టం లేదు వాస్తవంగా బట్ గాడ్ సెడ్ టేక్ ద చర్చ్ దేవుడు అన్నాడు ఆ సంఘానికి కాపరిగా ఉన్నాను ఐ విల్ గివ్ యు గుడ్ ఎక్స్‌పీరియన్స్ నీకు ఇక్కడ మంచి అనుభవాలు ఇస్తానని చెప్పాడు దేవుడు I got wonderful experiences. చాలా అద్భుతమైన అనుభవాలు నేను నేర్చుకున్నాను. I wanted to run away from that place. అక్కడి నుంచి నేను పారిపోవాలనుకున్నాను వాస్తవంగా. God said don't run away from this place. నువ్వు ఇక్కడి నుంచి పారిపోవడానికి వీల్లేదు సుమా అన్నాడు దేవుడు. Stay here. ఇక్కడే ఉండు అన్నాడు. Until I tell you. నీకు చెప్పే వరకు ఇక్కడే ఉండు అన్నాడు. I stayed there. అక్కడ ఉన్నాను. I don't have any money. నా దగ్గర డబ్బు లేదు. Don't have any place to stay. మరి ఉండడానికి స్థలం లేదు. People were really angry with me. ప్రజలేమో నా మీద కోపంగా ఉన్నారు. Whatever the good things that I did, all those people misunderstood me. నేను ఏ మంచి పని చేయాలనుకుంటున్నా వాళ్ళందరూ నన్ను అపార్థం చేసుకుంటున్నారు. I asked the Lord, what is this? This is what good experience. ప్రభు ఇదా నాకు నువ్వు ఇచ్చే మంచి అనుభవం అన్నాను దేవుడితో. God said, yes, it's good experience. You will never get it anywhere in the world. అవును ప్రపంచంలో ఎక్కడ నీకు ఇంత మంచి అనుభవం దొరకదు అన్నాడు దేవుడు. You will be here. ఇక్కడే ఉండు అన్నాడు. I stayed there. అక్కడ ఉన్నాను నేను. Until God moved me from that place. దేవుడు అక్కడ నుండి మరలా నన్ను కదిపే వరకు కూడా అక్కడే ఉన్నాను నేను. Then I came to another place. తర్వాత ఇంకో స్థలానికి వచ్చాను. God put me under a younger person, under a younger person to my life. నా జీవితంలో ఒక యవనస్తుడైనటువంటి వ్యక్తి లేక చిన్నవాడి క్రింద నన్ను దేవుడు అక్కడ ఉంచాడు. The young person was leading me. ఆ యవనస్తుడు నన్ను నడిపిస్తున్నాడు. He was not a Bible school trained fellow. Bible school training tho ayina vyakti kuda kaadu kanisam. I was a graduate. Nenemo graduate ni. I was a graduate of a Bible college. Nenem Bible college lo graduate nenu. Got a good experience. Manchi anubhavam naaku dorikindi. But when I went to take up another church. I think oka sanghaniki renda undu annadu. Don't murmur against me. గొనగొద్దు సనగొద్దు అన్నాడు ద రైట్ టైం యు బి అండర్ ద హ్యాండ్ ఆఫ్ ద లార్డ్ సరి అయిన సమయం నీ సమయం వచ్చే వరకు ఆయన బలిష్టమైన చేతి క్రింద ఉండు ద రైట్ టైం ఐ విల్ లిఫ్ట్ యు అప్ సరి అయిన సమయంలో నిన్ను పైకి లేవనెత్తుతాను యు నో ఐ సెడ్ ఐ వాంటెడ్ టు బి ఎన్ ఎవాంజెలిస్ట్ ప్రభువా నేను ఒక సువార్తికుడు ఉండాలని నేను కోరుకున్నాను ఐ డోంట్ వాంట్ టు బి ఎ పాస్టర్ పాస్టర్గా ఉండడం నాకు ఇష్టం లేదు యు నో యాస్ ఎన్ ఎవాంజెలిస్ట్ ఐ యూస్డ్ టు గో అండ్ ప్రే అట్లీస్ట్ 10 hours 17 hours a day మరి సువార్తికుడిగా ఒక 10 గంటలు 17 గంటలు తినడానికి ప్రార్థన చేస్తుండేవాడిని వెన్ ఐ గో టు ఎ మీటింగ్ అయితే ఒక మీటింగ్ వెళ్ళినప్పుడు పీపుల్ విల్ కమ్ అండ్ క్రై అండ్ ఫాల్ బిఫోర్ మీ అలాగా వెళ్ళి ప్రార్థనతో పరిచర్య చేస్తుంటే ప్రజలు వచ్చి ఏడుస్తూ రోదనతో క్రిందపడి దొర్లేవాళ్ళు ఎంజాయ్ దోస్ ఎవాంజెలిస్టిక్ మీటింగ్ అలాంటి సువార్తీకరణ ఆ పరిచర్య నేను చాలా ఇష్టపడ్డాను నోబడి డిస్టర్బ్స్ యు ఎవరు కొన్ని డిస్టర్బ్ చేయరు లాకప్ ఇన్సైడ్ ఎ రూమ్ ఒక గదిలో లోపల ఉంచుతారు ప్రే ప్రార్థన ప్రే ప్రార్థన గో టు ద మీటింగ్ కూటానికి వెళ్ళడం యు సీ ద పవర్ ఆఫ్ గాడ్ అక్కడ దేవుని శక్తిని చూడటం బట్ గాడ్ సెడ్ దిస్ ఇస్ నాట్ యువర్ మినిస్ట్రీ దేవుడు అన్నాడు ఇది నీ పరిచర్య కాదు అన్నాడు ఐ సెడ్ యు నో మై డైరీ విల్ బి ఫుల్ ఆఫ్ ఎంగేజ్మెంట్ ఆల్ దోస్ డేస్ ఓ ఆ దినాలన్నిట్లో కూడా నా డైరీలో అన్ని కూడా ఆ ఎంగేజ్మెంట్స్ అన్ని బుక్ అయిపోయి ఉండే బికాస్ ద స్పిరిట్ ఆఫ్ గాడ్ మూవ్డ్ సచ్ ఎ వే ఎందుకంటే పరిశుద్ధాత్మ దేవుని ఆత్మ అంత అద్భుతంగా పనిచేస్తున్నాడు అండ్ ఆల్సో ఐ డోంట్ రిసీవ్ ఆఫరింగ్ ఆన్ దోస్ డేస్ ఆ దినాల్లో నాకు కానుకలు తీసుకునేవాడిని కాదు సో ఎవ్రీబడి వాస్ హ్యాపీ టు ఇన్వైట్ మీ ఎందుకంటే కానుకలు తీసుకోవట్లేదు కాబట్టి అందరికి సంతోషంగా ఉంది నన్ను పిలవడం అండ్ ద ఫైనల్ డే దే కమ్ విత్ ఆఫరింగ్ ఐ సే ఐ డోంట్ రిసీవ్ ఎనీ ఆఫరింగ్ చివరి దినాన్ని కూడా వాళ్ళు ఆఫరింగ్ తో వస్తే కానుకతో వస్తే నేను కానుక తీసుకోనని చెప్పేవాడిని My father was a little rich man. I used to get money from him and I go and spend everything there. మా తండ్రి కొంచెం ధనవంతుడు ఆయన దగ్గర డబ్బు తీసుకునేవాడిని ఆ డబ్బుని ఖర్చు పెట్టుకునేవాడిని So I don't receive any offering. అంచేత కానుకలు తీసుకునేవాడిని కాదు But one time God asked me who are you? ఒకసారి దేవుడు నన్ను అడిగాడు నువ్వు ఎవరు అని As if you are living like a big man that you don't receive offering. Don't become a man of pride. అలాంటి గర్వంతో అహంకారంతో నువ్వు ఏదో గొప్పవాళ్ళగా ఎవరైనా కానుకిస్తుంటే తీసుకోకుండా ఉండడం నువ్వు అలా చేయడం నాకు ఇష్టం లేదన్నాడు దేవుడు One day one poor lady gave me an offering. ఒక దినాన ఒక పేద స్త్రీ నాకు కానుకిచ్చింది. I refused that offering. దాన్ని నేను త్రోసివేశాను. I walked 1 kilometer. 1 kilometer దూరం వెళ్ళిపోయా. The Holy Spirit came upon. పరిశుద్ధాత్మ నా మీదకి వచ్చాడు. You are stopping the blessing of that poor lady. ఆ పేద స్త్రీ యొక్క ఆశీర్వాదాన్ని నువ్వు ఆపు చేసావు తెలుసా అన్నాడు. You go back and get that money from her. నువ్వు మళ్ళా తిరిగి వెళ్ళి ఆమె దగ్గర కానుక తీసుకో అన్నాడు. I walked 1 kilometer, knocked on her door and asked to give me that offering.
మళ్ళా ఒక కిలోమీటర్ వెనక్కి నడిచి వెళ్ళి తలుపు తట్టి అమ్మ కానుక ఇవ్వమని అడిగాను. ఆఫ్టర్ దట్ ఐ రిసీవ్ ఆఫరింగ్ వెరీ రెగ్యులర్లీ ఫ్రమ్ పీపుల్. అప్పటి నుంచి కానుకలు తీసుకోవడం మొదలుపెట్టాను. We are the representative of God. మనము దేవుని యొక్క ప్రతినిధులమై ఉన్నాం. We must bless people. మనం ప్రజలను దీవించాలి. It's not because of money, you know, the lust of the money. Ante adi dabbu koraku manam dhana apeeksha kaligunnadam ani kaadu. You are a representative of God. Neevu devuni yokka pratinidhi. So on those days I don't receive any offering. Kanaka dinallo nenu kaanukulu teeskokunda undevanni. God said you be come under my hand. Devudu annadu naa yokka cheti krindaku neevu rammannadu. I became a pastor. Nenu sangha kaaparinayanu. Dear people of God. Priya devuni prajalara. You must come under the authority. నీవు అధికారము క్రిందకి రావాలి. Pray. ప్రార్థన చేయి. The right time. సరైన సమయంలో. God will lift you up. దేవుడు నిన్ను పైకి లేవనెత్తుతాడు. When I got 50 people in my church. నా సంఘములో 50 మంది ప్రజలు వచ్చినప్పుడు. Because I had a place where 50 people can sit inside. ఓ 50 మంది కూర్చోగలిగినటువంటి స్థలమే నాకుంది అప్పుడు. I thought my church is overflowing. అప్పుడు ఏమనుకున్నానంటే అబ్బో నా సంఘం పొంగి పొర్లుతుంది అనుకున్నా. I thought I have built a greatest church. అబ్బో పెద్ద సంఘాన్ని కట్టేశాను కదా నేను అనుకున్నాను. Because on those days all Pentecostal churches have only 50 people. ఎందుకంటే ఆ దినాల్లో సుమారుగా పెంతకోస్ సంఘాలన్నింటిలో 50 మందే ఉండేవాళ్ళు సుమారుగా. So I thought I have built a greatest church. అబ్బో చాలా పెద్ద సంఘాన్ని నేను కట్టేశాను కదా అనుకున్నా. I never known that I will build this church. ఇలాంటి సంఘాన్ని కట్టగలనని నేను ఎప్పుడు అనుకోలేదు. It is the grace of God. అది దేవుని కృప. The right time God will raise you up. కనుక సరైన సమయంలో దేవుడు నిన్ను పైకి లేవనెత్తుతాడు. The right time God will use you. సరైన సమయంలో దేవుడు నిన్ను వాడుకుంటాడు. Do not be discouraged in your life. నీ జీవితంలో నిరుత్సాహం చెందొద్దు. Do not be discouraged in your spirit. నీ అంతరాత్మలో నీవు నిరుత్సాహపడొద్దు. All the difficulties may come up. చాలా కష్టాలు నీ జీవితంలో వస్తాయి. When I was building the church, మనం సంఘాన్ని కడుతున్నా. I have sent out of the homes where I was gathering people. నేను ప్రజల్ని పోగు చేస్తున్నటువంటి స్థలాల్లో ఇళ్ల నుంచి బయటకు పంపివేయబడ్డాను. One time a Ceylon Pentecostal man came and said, ఓసారి సిలోన్ పెంటెకోస్టల్ వ్యక్తి ఒక ఆయన వచ్చి నాతో చెప్పాడు. He gave me the house for running a church. ఆ ఒక సంఘాన్ని నడిపించడానికి ఇంటిని ఇచ్చాడు నాకు. One day he came. ఒక దినాన వచ్చాడు. With 100 cement bags. 100 cement bags put it inside my house. ఆ ఇంట్లో 100 సిమెంట్ బ్యాగ్స్ తీసుకొచ్చి పెట్టాడు. Living with a cement bags is a terrible life, I tell you. చూడండి సిమెంట్ బ్యాగ్ లో ఉన్నటువంటి ఇంటిలో ఉండడం ఎంత భయంకరం ఆలోచించండి. I had to run away from that place. కనుక అక్కడి నుంచి నేను బయటికి పారిపోవాల్సి వచ్చింది. Many times I have gone through difficulties. అనేక సార్లు అనేక క్లిష్ట పరిస్థితులు గుండా వెళ్ళాను. One time cyclone came, one time fire came, one time flood came. ఒక సారి తుఫాను వచ్చింది, ఒక సారి అగ్ని ప్రమాదం సంభవించింది, మరొకసారి వరదలు వచ్చాయి. Many times people walked literally on my head, sir. అనేక సార్లు మరి వాస్తవంగా ప్రజలు నా నెత్తి మీద ఎక్కి నడిచారు. People wanted to destroy my ministry. నా పరిచర్యను పతనం చేయాలని, నాశనం చేయాలని అనేక మంది ప్రయత్నం చేశారు. But by the grace of God I stayed in the place where God put. అయితే దేవుని కృపను బట్టి దేవుడు నన్ను ఎక్కడ ఉంచాడో ఆ స్థలంలో నేను ఉండగలిగాను. Hallelujah. Hallelujah. God will lift you up in the right time. కనుక సరైన సమయంలో దేవుడు నిన్ను పైకి లేవనెత్తుతాడు. Stay in the presence of God under his will and authority. దేవుని యొక్క సన్నిధిలో ఆయన చిత్తములోను ఆయన అధికారము క్రింద ఉండండి. The right time God will lift you up. తగిన సమయంలో దేవుడు పైకి లేపుతాడు. As you read in the Antioch church there. అంతియోకయ సంఘాన్ని గురించి ప్రియులారా మనం చదువుతున్నప్పుడు. They were worshiping God. వారు ప్రభువును ఆరాధిస్తున్నారు. Shall we lift our hand and pray? Hallelujah. మనందరం చేతులెత్తి హల్లెలూయా చెప్దా. They were worshiping God. వారు దేవుణ్ణి ఆరాధిస్తున్నారు. Before I came here there was a real good worship. నేను ఇక్కడికి రాకముందు చాలా అద్భుతమైన ఆరాధన ఇక్కడ ఉంది. Worship. What is worship? ఆరాధన. ఆరాధన అంటే ఏంటి? ఇట్ ఈస్ గ్లోరిఫైయింగ్ గాడ్. దేవుణ్ణి మహిమపరచడం. ఇట్ ఈస్ ప్రైసింగ్ గాడ్. దేవుణ్ణి స్తుతించడం. విత్ ఎ హార్ట్ ఆఫ్ గ్రాటిట్యూడ్ అండ్ విత్ ఎ యాటిట్యూడ్ ఆఫ్ గ్రాటిట్యూడ్ యు వర్షిప్ గాడ్. కృతజ్ఞత కలిగినటువంటి హృదయముతో దేవుణ్ణి మనం మహిమపరిచి దేవుని ఆరాధించడం. యు ప్రైజ్ గాడ్. ఆయన్ని స్తుతించడం. గివ్ థ్యాంక్స్ అన్ టు ద లార్డ్. ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించడం. రైట్ డౌన్ వాట్ ఈస్ వర్షిప్. దానికి ఆరాధన అంటే ఏంటో రాసుకోండి.
You must delight in the worshiping God. దేవుణ్ణి ఆరాధించడంలో నీవు ఆనందించాలి. You must have a delight, joy in the worship. ఆరాధన అనే దానిలో నీలో ఆనందం రావాలి, సంతోషం అనేది పెల్లుబికి రావాలి నీలో నుండి. In the presence of God there is fullness of joy. దేవుని యొక్క సన్నిధిలో సంపూర్ణమైన సంతోషం ఉన్నది. That is worship. అది ఆరాధన. Secondly, రెండవదిగా, God should also delight in your worship. నీ ఆరాధనలో దేవుడు కూడా ఆనందించాలి. That is why we come and worship God. అందుకనే మనం వచ్చి దేవుని ఆరాధిస్తున్నాం. Your heart must be pure. నీ యొక్క హృదయము ఆరాధన సమయంలో పవిత్రమైనదిగా ఉండాలి. What is the real worship? నిజమైన ఆరాధన ఏమిటండి? It is not worshiping through lips and songs alone. నీ పెదవులతో పాటలు పాడటం మాత్రమే కాదు. You must give your body as a living sacrifice. నీ యొక్క శరీరం అంతటిని, నీ దేహం అంతటిని సజీవ యాగముగా నీవు అర్పణ చేయాలి. God will be delighted in that kind of worship. ఆ విధమైనటువంటి ఆరాధన యందు దేవుడు ఆనందించువాడై ఉన్నాడు. It is not only an outward expression but is inward expression of your holy life. నీ యొక్క పరిశుద్ధ జీవితాన్ని బాహ్యంగా వ్యక్తం చేయడమే కాదు, గాని నీ యొక్క అంతరంగములో నుంచి కూడా వ్యక్తపరచాలి. What is worship? ఆరాధన అంటే ఏమిటి? You must draw nigh unto God as you worship. నీవు ఆరాధించుచుండగా దేవునికి నీవు సన్నిహితుడవు కావాలి. And secondly, God also must draw nigh unto you. రెండవదిగా దేవుడు కూడా నీకు దగ్గరగా రావాలి. That's what Bible says. అదే బైబిల్ చెప్తుంది. If you draw nigh unto him, he will draw nigh unto you. మీరు నాకు సమీపంగా వస్తే నేను మీకు సమీపంగా వస్తాను అంటున్నాడు. That is what worship. అదే ఆరాధన అంటే. Because he lives in the midst of his people's praise. ఎందుకనగా ఆయన ప్రజల యొక్క స్తుతుల మీద ఆయన ఆసీనుడయ్యేటువంటి దేవుడు. When you really praise him, ఆయన నిజంగా స్తుతిస్తున్నప్పుడు, he makes your praise as a throne. He will come and sit on that throne. నీ స్తుతులను ఆయన సింహాసనముగా చేసుకొని ఆ స్తుతుల సింహాసనము మీద ఆయన ఆసీనుడవుతాడు. As you really minister unto God, నిజముగా దేవునికి నీవు పరిచర్య చేస్తున్నావు. What happens in the worship? ఆరాధనలో ఏం జరుగుతుంది? He will come and minister to you. ఆయన వచ్చి నీకు పరిచర్య జరిగిస్తాడు. He will comfort you. నిన్ను ఆదరిస్తాడు. He will give a word of prophecy to you. నీకు ప్రవచన వాక్కుని ఇస్తాడు. He will heal you. ఆయన నిన్ను బాగు చేస్తాడు. That is what it happens in the worship. ఆరాధన సమయంలో అదే జరుగుతుందండి. That is what it should happen in all churches. ప్రతి సంఘములో కూడా అలాంటి ఆరాధన జరగాలి. God should come down and minister unto the people. ఆరాధనలో దేవుడే దిగి వచ్చి ప్రజలకు పరిచర్య జరిగించాలి. If God doesn't come in the midst of your worship, there is no use of praising God. మీ యొక్క ఆరాధనలో దేవుడు దిగి వచ్చి ఇలాంటి పరిచర్య జరిగించకపోతే అలాంటి ఆరాధన వల్ల ప్రయోజనం లేదు. Lot of shouting, lot of dancing, but God will not be there. ఒకవేళ మనం పెద్దగా గంతులు వేసి నాట్యం చేసి కేకలు వేసినా కూడా దేవుని సన్నిధి అక్కడ దిగి రాకపోతే ప్రయోజనం లేదు. Lot of emotions will be there. చాలా ఉద్రేకం అక్కడ ఉంటుంది. But God must be there. కానీ దేవుడు అక్కడ ఉండాలి. People must get healed. ప్రజలు స్వస్థత పొందాలి. People must be comforted. ప్రజలు ఆదరణ పొందాలి. A right prophecy must come. సరియైనటువంటి ప్రవచన వాక్కులు రావాలి. He will come and minister. ఆయన వచ్చి పరిచర్య జరిగిస్తాడు. Hallelujah. Hallelujah. And in the real worship, ఆ నిజమైన ఆరాధనలో, his enemies will be scattered. ఆయన శత్రువులు చెదిరిపోతారు. Shall we clap our hands? అందరూ చప్పట్లు కొట్టి దేవుని మహిమపరచండి. As you really worship God, నిజముగా దేవుని మనం ఆరాధిస్తున్నప్పుడు, his enemies will be scattered. శత్రువులందరూ కూడా చెదిరిపోతారు. Let God arise in his church. దేవుడు తన సంఘములో లేచును గాక. Let his enemies be scattered. ఆయన శత్రువులు చెదిరిపోదురు గాక. All the enemies will be scattered. శత్రువులందరూ చెదిరిపోతారు. People will be delivered. ప్రజలు విడుదల పొందుతారు. If there is an unbeliever in that church, సంఘములో ఒకవేళ అవిశ్వాసి ఉంటే, if there is a real worship, అక్కడ నిజమైన ఆరాధన జరుగుతుంటే, he will feel and see the presence of God there. దేవుని యొక్క సన్నిధిని ఆ వ్యక్తి చూచి అనుభవించడం జరుగుతుంది. That is the worship. అది ఆరాధన. The worship is the most important thing. కనుక ఆరాధన అనేది చాలా ప్రాముఖ్యమైనది. So every church must have a real time of worship. ప్రతి సంఘములో కూడా ఆరాధన కొరకైనటువంటి సరి అయినటువంటి నాణ్యమైనటువంటి సమయం ఉండాలి. God must be there.
దేవుడు ఆరాధనలో ఉండాలి. ఇఫ్ అన్బిలీవర్స్ కమ్ ఇన్, అవిశ్వాసులు వస్తే, దే మస్ట్ సీ ద ప్రెసెన్స్ ఆఫ్ గాడ్. వారు నిజముగా దేవుని సన్నిధిని అనుభవించాలి. వన్ మ్యాన్ కేమ్ టు అవర్ చర్చ్. ఒక వ్యక్తి మా సంఘానికి వచ్చారు. టు బారో మనీ ఫ్రమ్ మీ. ఆయన నా దగ్గర కొంత డబ్బు తీసుకున్నారు. హి వాస్ ఇన్ గ్రేట్ డెట్. ఆయన చాలా అప్పులో ఉన్నాడు. వన్ ఆఫ్ మై చర్చ్ బిలీవర్ టోల్డ్ హిమ్, యు కమ్ టు అవర్ చర్చ్, యు మీట్ అవర్ పాస్టర్, హి మే గివ్ యు సమ్ మనీ. మరి మా సంఘస్థుల్లో ఎవరో చెప్పారు ఆయనకు, నువ్వు వచ్చి మా సంఘానికి వచ్చి మా పాస్టర్ గారిని కలుసుకో, నీకు ఆయన కొంత డబ్బు ఇవ్వచ్చు అని చెప్పారు. అండ్ హీ సెడ్, డోంట్ టెల్ హిమ్ దట్ ఐ బ్రాట్ యూ టు ద చర్చ్ ఆల్సో. నేనే ఈ నీకు చెప్పాను, నీ సంగతి సంఘానికి తీసుకొచ్చానని నువ్వు పాస్టర్ గారికి చెప్పకన్నాడు. ఇన్ ద స్టే దర్ ఆర్ లాట్ ఆఫ్ పాస్టర్స్. అక్కడ స్టేజ్ చాలా మంది పాస్టర్స్. దిస్ మ్యాన్ వాజ్ లుకింగ్ ఫ్రమ్ డిస్టెన్స్ సీయింగ్ మీ హూ ఇస్ ద రియల్ పాస్టర్. దూరం నుండి ఆయన చూస్తున్నాడు, నిజంగా చాలా మంది పాస్టర్లు ఉన్నారు ఇక్కడ, అసలు సంఘంలో నిజంగా అసలు పాస్టర్ ఎవరా అని చూస్తున్నాడు. ఈజీ టు ఐడెంటిఫై మీ బికాస్ ఐ ఆల్వేస్ వేర్ దిస్ సఫారీ. ఎప్పుడు కూడా ఈ సఫారీ సూట్ మీద నేను ఉంటాను కాబట్టి నన్ను గుర్తించడం సులువే. వై ఐ వేర్ దిస్ సఫారీ? ఈ సఫారీ నేను ఎందుకు వేసుకుంటానంటే జస్ట్ టు కవర్ మై టమీ. కడుపు కొంచెం కవర్ అయిపోద్దని. ఇఫ్ ఐ వేర్ అదర్ డ్రెస్సెస్, వేరే దుస్తులు వేసుకుంటే ఐ థింక్ ఐ లుక్ ఆక్వర్డ్, కొంచెం అంత మంచి కనిపించనేమో అనుకుంటాను. సో ఐ ఆల్వేస్ వేర్ దీస్ థింగ్స్. అందుకే అది ఇప్పుడు కూడా ఈ డ్రెస్ వేసుకుంటా. ఈ టోల్ ద పాస్టర్ హూ ఈస్ వేరింగ్ దిస్ సఫారీ ఈజ్ అవర్ పాస్టర్. కనుక ఆ సఫారీ వేసుకున్నారే ఆయనే అసలు పాస్టర్ గారు ఈ సంఘానికి అని చెప్పారు. సో దిస్ మ్యాన్ వాస్ లుకింగ్ ఫ్రమ్ అ డిస్టెన్స్ హౌ టు అప్రోచ్ మీ. కనుక దూరం నుండి నా దగ్గరికి ఎలా రావాలనేటువంటి ప్రయత్నంలో ఉన్నాడు. యాస్ ద వర్షిప్ వాస్ గోయింగ్ ఆన్, ఆరాధన జరుగుతూ ఉంది, హీ స్టార్టెడ్ టు వర్షిప్. ఆయన కూడా ఆరాధించడం మొదలు పెట్టాడు. హి వాస్ ఎ డీమన్ పొసెస్ మ్యాన్. ఆయనకు దయ్యం పట్టింది. బికాజ్ ఎవ్రీ ఇయర్ హీ గోస్ టు ఎ పర్టిక్యులర్ టెంపుల్ ఫర్ 10 డేస్. ఎందుకంటే ప్రతి సంవత్సరం ఓ దేవాలయ ఒక ఆలయానికి ఒక టెంపుల్ కి 10 దినాలు వెళ్తాడు. హీ వాస్ పొసెస్ విత్ ద డీమన్. కనుక దయ్యం పట్టి ఉన్నాడు. వెన్ హీ వాస్ వర్షిపింగ్ గాడ్, ఆ విధంగా ఆయన ఆరాధన ఉన్నాడు కనుక చేతులెత్తి ఆయన ఆరాధిస్తున్నాడు. హీ ఫెల్ డౌన్, పడిపోయాడు కింద. బికాజ్ ద ప్రెసెన్స్ ఆఫ్ గాడ్ వాస్ దేర్. ఎందుకంటే దేవుని సన్నిధి అక్కడ ఉంది కనుక పడిపోయాడు. ద డీమన్ లెఫ్ట్ హిమ్, దయ్యం వదిలేసింది. అండ్ హీ రిసీవ్ ద జాయ్, ఆనందాన్ని పొందుకున్నాడు. సో హీ డిడ్ కమ్ టు మీ ఆఫ్టర్ ద సర్వీస్. ఆరాధన అయిన తర్వాత నా దగ్గరకు రాలేదు. హీ వెంట్ బ్యాక్ టు హిస్ హోమ్, తిరిగి ఇంటికి వెళ్ళిపోయాడు. హీ స్టార్టెడ్ టు పుట్ టైత్ ఆఫరింగ్ ఇన్ టు ద ఆఫరింగ్ బాక్స్. ఆఫరింగ్ బాక్స్ లో టైత్ వేయడం మొదలు పెట్టాడు. అండ్ ఐ సా ద లెటర్ విత్ టైత్. ఆ యొక్క దశంభాగం వేసినటువంటి ఆ కవర్ తో ఆయన రాసిన ఉత్తరం చదివాను. హి టోల్డ్ మీ, ఐ కేమ్ టు యువర్ చర్చ్ టు బారో మనీ. అయ్యా, మీ దగ్గర డబ్బు తీసుకోవాలనే దృక్పథంతో నేను చర్చ్కి వచ్చాను. వన్ ఆఫ్ యువర్ చర్చ్ బిలీవర్ బ్రాట్ మీ ఓవర్ హియర్. ఈ సంఘస్థుల్లో ఒకరు నన్ను అలా తీసుకొచ్చారు, నన్ను అడగమన్నారు. ఐ వాస్ వర్షిపింగ్ గాడ్, నేను వచ్చి సంఘంలో మీతో ఆరాధిస్తుండగా ద ప్రెసెన్స్ ఆఫ్ గాడ్ కేమ్ అపాన్. దేవుని సన్నిధి నా మీదకి వచ్చింది. ఐ సా గాడ్ ఇన్ పీపుల్స్ ఫేసెస్. ప్రజల యొక్క ముఖాల్లో దేవుడు నాకు కనిపించాడు. ఐ సా జాయ్ ఇన్ పీపుల్ ఫేసెస్. మరి ప్రజల ముఖాల్లో నేను ఆనందాన్ని చూశాను. I fell down on my chair. కనుక నేను కింద పడిపోయాను. There were a lot of perspiration came upon my life. నాలో చాలా ఒత్తిడి బయటకు వచ్చేసింది. After some time I received a peace of God. ఆ తర్వాత కొంత సమయం తర్వాత నాకు సమాధానం నెమ్మది కలిగింది. I received Jesus into my heart. నా హృదయంలోకి యేసు ప్రభువును స్వీకరించాను. He said I will never come to borrow money. ఎప్పటికీ నేను డబ్బు తీసుకోవడానికి రాను మీ దగ్గర. ఐ విల్ పే మై టైత్స్ రెగ్యులర్లీ. నా దశం భాగం క్రమంగా వచ్చి సంఘంలో ఇస్తానని చెప్పాడు. ఐ మెట్ హిమ్ రీసెంట్లీ, ఆయన ఈ మధ్య కలుసుకున్నాను నేను. హి టోల్డ్ మీ, ఆయన నాతో చెప్పాడు, గాడ్ రిలీవ్ మీ ఫ్రమ్ ఆల్ మై డెబ్ట్స్. నా అప్పులన్నిటి నుంచి దేవుడు నాకు విడుదల కలుగజేశాడని. పాస్టర్ నౌ ఐ హావ్ ఎ క్రెడిట్ కార్డ్, హి షోడ్ మీ ద క్రెడిట్ కార్డ్ దట్ హి హాస్. పాస్టర్ గారు, ఇప్పుడు నా దగ్గర క్రెడిట్ కార్డు ఉందని క్రెడిట్ కార్డు చూపించాడు. డియర్ పీపుల్ ఆఫ్ గాడ్, ప్రియ దేవుని ప్రజలారా, పీపుల్ కమ్ టు యువర్ చర్చ్, ప్రజలు సంఘానికి వచ్చినప్పుడు దే మస్ట్ సీ ద ప్రెసెన్స్ ఆఫ్ గాడ్. వారు దేవుని సన్నిధిని అనుభవించాలి. దట్ ఇస్ ద రియల్ వర్షిప్, అదే నిజమైన ఆరాధన. ఇఫ్ హి ఇస్ నాట్ దేర్, ఆయన అక్కడ లేకపోతే, హోలీ స్పిరిట్ ఇస్ నాట్ దేర్, పరిశుద్ధాత్ముడు లేకపోతే, నో యూస్ ఆఫ్ హావింగ్ చర్చ్, సంఘం ఉండడం ప్రయోజనం లేదండి. ఇట్ విల్ బి లైక్ అన్ అనదర్ బిల్డింగ్, ఇది మరొక భవనం లాగా ఉంటుంది అంతే. ఇట్ ఇస్ లైక్ అనదర్ సోషల్ గ్యాదరింగ్, ఇంకొక సాంఘిక పరమైన గ్యాదరింగ్ లాగా ఉంటుంది. మేక్ ష్యూర్ ద ప్రెసెన్స్ ఆఫ్ గాడ్, హోలీ స్పిరిట్ ఇస్ ప్రెసెంట్ ఇన్ యువర్ వర్షిప్ సర్వీస్. కనుక మీ యొక్క ఆరాధనలో, ప్రతి ఆరాధనలో కూడా పరిశుద్ధాత్మ సన్నిధి ఉన్నదో లేదో మీరు చూసుకోనండి. యు విల్ సీ పీపుల్ రన్నింగ్ టు యువర్ చర్చ్, ప్రజలు మీ సన్నిధి సంఘానికి పరుగులెత్తుకుని వస్తారు. దే విల్ బి వెయిటింగ్ ఆన్ ఎ క్యూ టు ఎంటర్ ఇన్ టు యువర్ చర్చ్, మీ ఆలయంలో ప్రవేశించడానికి ఇంకా బయట ఇంకా వెయిటింగ్ లో ఉంటారు వాళ్ళు. ఇఫ్ దేర్ ఇస్ నో ప్రెసెన్స్ ఆఫ్ గాడ్, దేవుని యొక్క సన్నిధి సంఘంలో లేకపోతే, ఇఫ్ దేర్ ఇస్ నో హోలీ స్పిరిట్, పరిశుద్ధాత్ముడు లేకపోతే, దేర్ ఇస్ నో వర్షిప్ సర్వీస్, రియల్ వర్షిప్, నిజమైన ఆరాధన సంఘంలో లేకపోతే, పీపుల్ విల్ నెవర్ కమ్, ప్రజలు రారండి. 10 people may come, 10 మంది వస్తారు,
20 people may leave your church. 20 మంది సంఘాన్ని వదిలి వెళ్ళిపోతారు. So your church will be always with the same people or lesser people. ఎప్పుడూ కూడా అదే సంఖ్య ఉంటుంది లేదా సంఖ్య తగ్గిపోతూ ఉంటుంది. But the devil will cheat you. అయితే దయ్యం నిన్ను మోసగిస్తాడు. బికాజ్ యూ గెట్ సమ్ గుడ్ ఆఫరింగ్. ఎందుకంటే కొంచెం మంచిగా కానుకలు చందాలు వస్తున్నాయి కదా. యూ విల్ బి సాటిస్ఫైడ్ విత్ దట్. పర్వాలేదు నా సంఘం బాగానే ఉందనుకుంటా. డియర్ పీపుల్ ఆఫ్ గాడ్, ప్రియ దేవుని ప్రజలారా, డోంట్ బి సాటిస్ఫైడ్ ద మనీ దట్ కమ్స్ ఇన్ టు యువర్ చర్చ్. నీ సంఘంలోకి వచ్చే ఆదాయంతో నీవు సంతృప్తి చెందదు. సాటిస్ఫై విత్ ద God's presence that is present in your church. దేవుని యొక్క సన్నిధితో దేవుని యొక్క ప్రసన్నత నీ సంఘంలో ఉందో లేదో చూసి దాన్ని బట్టి నువ్వు సంతృప్తి చెంద. As they were worshiping God, వారు ప్రభువును సేవించుచు ఆరాధించుచుండగా the Holy Spirit began to speak. పరిశుద్ధాత్ముడు మాట్లాడటం మొదలు పెట్టాడు. That is the most important thing. అది చాలా ప్రాముఖ్యమైన విషయం. Holy Spirit must speak in your church. పరిశుద్ధాత్ముడు నీ సంఘముతో మాట్లాడాలి. That is what all through the Bible, if you hear, if you have the ears, hear what the Spirit says to the church. Sanghamato aatma cheppuchunna maata chevi galavaadu vinunu gaaka ani manam chustunna. If people don't come to you and say that I have heard from the Lord from the worship, it's not useful to have the church. పరిశుద్ధాత్ముడు లేక దేవుడు ఆరాధనలో నాతో మాట్లాడాడు నన్ను సంధించాడు అని చెప్పేవారు లేకపోతే అలాంటి సంఘం వల్ల ప్రయోజనం లేదండి. హోలీ స్పిరిట్ మస్ట్ స్పీక్. పరిశుద్ధాత్ముడు మనతో మాట్లాడాల. షల్ వి లిఫ్ట్ అవర్ హ్యాండ్ అండ్ ప్రే. మన చేయి పైకెత్తి ప్రార్థన చేద్దాం. హల్లెలూయా హల్లెలూయా హల్లెలూయా. హోలీ స్పిరిట్ మస్ట్ స్పీక్. ఓ పరిశుద్ధాత్ముడు మనతో మాట్లాడాల. హి ఇస్ ఆల్్రెడీ విత్ ఇన్ యు. ఆయన నీలోనే ఉన్నాడు. హి వాంట్స్ టు యూస్ యువర్ మౌత్. ఆయన నీ నోటిని వాడుకోవాలనుకుంటున్నాడు. హి వాంట్స్ టు యూస్ యువర్ టంగ్. ఆయన నీ నాలుకను వాడుకోవాలనుకుంటున్నాడు. రిసీవ్ ద గిఫ్ట్స్ ఆఫ్ ద హోలీ స్పిరిట్. పరిశుద్ధాత్మ వరములను పొందుకోండి. Be a mouthpiece for God. దేవుని యొక్క బూరగా నీవు వాడబడు. సే హల్లెలూయా. అందరు గట్టిగా హల్లెలూయా చెప్పండి. హల్లెలూయా. Sometimes we are unable to cater to the needs of people. కొన్నిసార్లు మనం ప్రజల యొక్క అవసరతలను అర్థం చేసుకొని లేకపోతే అవసరతలకు తగినట్లుగా మనం పరిచర్య చేయలేము. With all our weaknesses, with all our tiredness. మనలో ఉన్న అలసట, మనలో ఉన్న బలహీనతలన్నిటిలో కూడా But God's power come upon us. దేవుని శక్తి మన మీదకి వచ్చినప్పుడు, when we are weak, మనము బలహీనులుగా ఉన్నప్పుడు, then we are strong, అప్పుడు మనం బలవంతులం అవుతున్నాం. When we say we don't have any strength in our body, ఇంకా మన దేహంలో శక్తి ఏమీ మిగిలి లేదు అనుకున్నప్పుడు కూడా, His strength comes. ఆయన శక్తి మనలోకి వస్తుంది. His grace is sufficient for us. ఆయన కృప మనకు సరిపోతుంది. Shall we lift our hand? మన చేతులు పైకెత్తి ప్రభువుకు వందనాలు చెప్దాం. Lord, give me your grace. దేవా నీ కృప నాకు దయచేయి నాయన. Your grace is sufficient for me. దేవా నీ కృప నాకు సరిపోతుంది ప్రభువా. Give me your strength in my weakness, oh God. దేవా నా బలహీనతలో నీ శక్తి సరిపోతుందయ్యా. When I don't have any power, your power must come upon me. ప్రభువా నా జీవితంలో ఏ బలము ఏ శక్తి లేనప్పుడు నీ బలము నీ ప్రభావము నీ శక్తి నాకు కావాలి ప్రభువా. You are going to receive a gift of prophecy in your ministry. ఇదిగో నీ పరిచర్యలో ఒక ప్రవచనాత్మను పొందబోతున్నా. Your messages will go forth as a prophecy to the people. ఇదిగో అనేక సాలవీలో అనేక మంది ప్రవక్తలుగా ప్రజల యొద్దకు వెళ్తారు. People's lives are going to be transformed. ప్రజల యొక్క జీవితాలు మార్పు చెందుతాయి. You are going to astonish how people are going to receive miracles. ప్రజలు ఎలాంటి అద్భుతాలు పొందుతున్నారో చూచి నీవు ఆశ్చర్య God is going to use you. దేవుడు నిన్ను వాడుకోబోతున్నాడు. In Jesus name we pray. యేసు నామములో ప్రార్థిస్తున్నా. Say amen. అందరూ గట్టిగా ఆమేన్ చెప్పండి. Amen. Amen. You really do not know how God uses you. దేవుడు నిన్ను ఎలా వాడుకుంటాడో నీకు అర్థం కాదు. That is good. అది మంచిది. You always give glory to God. ఎల్లప్పుడూ దేవుణ్ణి మహిమ పరచాలి. Many times God uses us in a wonderful way. అనేక సార్లు దేవుడు ఆశ్చర్య రీతిగా మనల్ని వాడుకుంటాడండి. We really do not know. మనకు నిజంగా అర్థం కాదు. One brother came and met me in the airport with the team. ఎయిర్పోర్ట్ లో నన్ను ఒక సహోదరుడు వచ్చి టీ తో వచ్చి కలుసుకున్నాడు నన్ను. Some 2 or 3 years ago I came for the Bible school graduation here. రెండు మూడు సంవత్సరాల క్రితం బైబిల్ స్కూల్ గ్రాడ్యుయేషన్ కొరకు ఇక్కడ హైదరాబాద్ వచ్చాను నేను. I prayed for some people finally. కొంతమంది కొరకు చివరిలో ప్రార్థన చేశాను. He said 15 days he had a digestive problem in his body. 15 సంవత్సరాల ఆయన యొక్క జీవితంలో లేక ఆయన కడుపులో ఈ జీర్ణశక్తి లేకుండా బాధపడ్డాడు. He was suffering. చాలా బాధపడ్డాడు. I prayed it seems
ఆయన కొరకు ప్రార్థన చేశానంట నేను. హి సెడ్ పాస్టర్ ఆన్ దట్ పర్టిక్యులర్ మూమెంట్ గాడ్ కేమ్ అండ్ హీల్డ్ మీ టోటలీ ఆఫ్టర్ దట్ దేర్ ఇస్ నో ప్రాబ్లమ్. ఆయన వచ్చి ఏం చెప్తున్నాడంటే అప్పుడు మీరు నా కొరకు ప్రార్థన చేశారు ఆ తర్వాత మరలా ఎన్నడూ కూడా నాకు సమస్య లేదు. If you think about me, I need healing in my body. నన్ను గురించి మీరు ఆలోచిస్తే నా దేహంలో నాకు స్వస్థత కావాలి. That's why God sometimes uses. ఆ దేవుడు అద్భుతంగా మనల్ని వాడుకుంటాడండి. God will use you, dear brothers and sisters, in a tremendous way. అలాగే ప్రియ సోదరి, you yourself really do not know how God uses. ప్రియ సోదరి సోదరులారా, మన బలహీనతల్లో దేవుడు మనల్ని ఎంత అద్భుతంగా వాడుకుంటాడో మనం ఊహించలేమంత ఆశ్చర్య రీతిగా దేవుడు కార్యాలు చేస్తాడు. Do not be discouraged in your life. కనుక నీ సేవలో నీ పరిచర్యలు జీవితంలో నిరాశ చెందొద్దు. He is going to use you mightily. నిన్ను బలంగా దేవుడు వాడుకుంటాడు. Hallelujah. Hallelujah. You must be really encouraged in your life. నీ జీవితంలో నిజంగా నీవు ప్రోత్సాహకరంగా ఉండాలి. God will use you mightily. దేవుడు నిన్ను బలంగా వాడుకుంటాడు. Holy Spirit must begin to speak. పరిశుద్ధాత్ముడు నీ ద్వారా నీలో పరిచర్య జరిగించాలి. You know, they were all really enjoying the spirit of God and worship in that church. ఆ సంఘంలో దేవుని యొక్క ఆత్మ ఆరాధన అంతా కూడా వాళ్ళు ఎంతగానో ఆనందిస్తున్నారు. Paul and Barnabas was a important people there. పౌలు బర్నబాలు అక్కడ చాలా ప్రాముఖ్యమైన వ్యక్తులు ఉన్నారు. The church is enjoying the presence of God. ఆ సంఘం అంతా దేవుని సన్నిధిలో ఆనందిస్తున్నారు. Church is really worshiping God. సంఘం నిజంగా ప్రభువును సేవిస్తూ ఆరాధిస్తున్నారు. Church is really growing. సంఘం నిజంగా ఎదుగుతుంది. But the Holy Spirit speaks now. అయితే ఇప్పుడు పరిశుద్ధాత్ముడు మాట్లాడుతున్నాడు. Set apart Paul and Barnabas. అవులును బర్నబాను ప్రత్యేకించండి. The ministry that I have called unto them. నేను వారిని ఏ పరిచర్య కొరకు పిలిచానో దాని కొరకు వారిని ప్రత్యేకించండి అంటున్నాడు. Send them. వారిని పంపించండి. Shall we clap our hands and praise God? మనందరం చప్పట్లు కొట్టి ప్రభువును మహిమపరచుదామా. The problem of the church today is. ఇది నాన్న సంఘము యొక్క సమస్య ఏంటంటే, we don't send people away. ప్రజలను బయటికి పంపించం మనం. We want to keep the people. ప్రజలను మన దగ్గరే ఉంచుకుంటాం. వి ఆల్వేస్ లుక్ ఇన్వర్డ్లీ. మనం ఎప్పుడు కూడా లోపలికి అంతరంగంలోకి చూస్తాం. ఇఫ్ యువర్ చర్చ్ ఈస్ నాట్ డూయింగ్ ఎనీ మిషన్. నీ యొక్క సంఘము ఈ సువార్త పని చేయకుండా ఉంటే. ఇఫ్ యు ఆర్ నాట్ బ్లెస్సింగ్ ఎనీ అదర్ చర్చ్. వేరే సంఘాన్ని దీవించకుండా ఉంటే. ఇఫ్ యు ఆర్ నాట్ సెండింగ్ పీపుల్ అవుట్. ప్రజలను బయటకు పంపకపోతే. ఇఫ్ యు ఆర్ నాట్ సెండింగ్ పీపుల్ టు క్రాస్ కల్చరల్ మిషన్. ప్రజలను వేరొక సంస్కృతిలోకి వేరొక ప్రజల యొద్దకు పరిచర్య నిమిత్తం పంపకపోతే. ఇఫ్ యు ఆర్ నాట్ స్టార్టింగ్ వన్ మోర్ చర్చ్. ఇంకొక సంఘాన్ని మీరు స్థాపించకపోతే. ఇన్ అన్రీచ్ ప్లేస్. మరి ఎవరు సువార్త ప్రకటించిన స్థలాల్లో. డోంట్ హావ్ ఎనీ బర్డెన్ ఫర్ అన్రీచ్ పీపుల్స్. ఇంకా ప్రజలు సువార్త చేరుకోని ప్రజల కొరకు మీకు భారం అనేది లేకపోతే. ఐ టెల్ యూ బెటర్ యు లీవ్ యువర్ చర్చ్ అండ్ టు సమ్ అదర్ బిజినెస్. మీ సంఘాన్ని విడిచిపెట్టి ఈ పరిచయాన్ని విడిచిపెట్టి ఏదైనా వ్యాపారం చేసుకోవడం మంచిది అని నేను మీకు చెప్తున్నాను. యూ విల్ బీ హెయిల్ అండ్ హెల్తీ. ఎందుకంటే ఆ విధంగా నువ్వు చాలా ఆరోగ్యంగా ఉంటావు, బాగా ఎదుగుతావు. డోంట్ ఎవర్ థింక్ దట్ యు హావ్ లెఫ్ట్ ద మినిస్ట్రీ. యు హావ్ ఆల్రెడీ లెఫ్ట్ ద మినిస్ట్రీ. నువ్వు పరిచయాన్ని వదిలిపెట్టావు అని ఇప్పుడు అనుకోవద్దు. ఎప్పుడో వదిలిపెట్టావు పరిచయాన్ని. If you don't have the passion for souls, ఆత్మల కొరకైన వాంఛనీలో లేకపోతే. If you lost that passion, ఆ కోరిక నీలో నుండి ఎప్పుడో పోయి ఉంటే. బెటర్ డోంట్ డూ ఎనీ మినిస్ట్రీ. ఇక నువ్వు పరిచర్య ఆఫ్ చేయడం మంచిది. డూ సమ్ అదర్ బిజినెస్. ఇంకో పని చేసుకోవడం మంచిది. గాడ్ విల్ రిచ్లీ బ్లెస్ యూ. అప్పుడు దేవుడు నిన్ను అద్భుతంగా ఆశీర్వదిస్తాడు. యూ విల్ గో టు హెవెన్. నువ్వు పరలోకానికి కూడా వెళ్తావు. బట్ డోంట్ స్టే ఇన్ ద మినిస్ట్రీ అండ్ బ్రింగ్ కేయాస్ కన్ఫ్యూజన్ ద బాడీ ఆఫ్ క్రైస్ట్. కానీ సంఘంలో ఉండి పరిచర్యలో ఉండి సంఘములో నువ్వు గలిబిలి కలుగజేసి పరిచర్య ముందుకు సాగకుండా అడ్డుబండగా ఉండొద్దు. మస్ట్ హావ్ ఎ ప్యాషన్ ఫర్ సోల్స్. ఆత్మల కొరకైన కోరిక ఉండాలా. డియర్ పీపుల్ ఆఫ్ గాడ్. ప్రియ దేవుని ప్రజలారా, యు మే బి ఎ వెరీ బిగ్ పాస్టర్. నువ్వు పెద్ద పాస్టర్ అయి ఉండొచ్చు. బట్ యు డోంట్ విన్ సోల్స్. నువ్వు ఆత్మలను సంపాదించకపోతే. నో యూస్ ఆఫ్ ప్రీచింగ్ ఫ్రమ్ ద పుల్పిట్. ఊరికే ఇక్కడ పుల్పిట్ దగ్గర నిలబడి ప్రసంగం చేయడం వల్ల ప్రయోజనం లేదు. యు మస్ట్ రియల్లీ విన్ సోల్స్ ఫర్ క్రైస్ట్. నిజంగా క్రీస్తు కొరకు మీరు ఆత్మలను సంపాదించాలి. మెనీ పాస్టర్స్ డోంట్ విన్ సోల్ ఫర్ క్రైస్ట్. విన్ సోల్స్ ఫర్ క్రైస్ట్. చాలా మంది పాస్టర్లు ఆత్మలను సంపాదించరు. దే విల్ సే వి ఆర్ షెపర్డ్స్. మేము కాపర్లు అండి అంటారు. వి డోంట్ బ్రింగ్ ఫోర్త్ ఎనీ షీప్. మేమేమి గొర్రెలు తీసుకురామంటారు. డోంట్ చీట్ పీపుల్. ప్రజలను మోసగించొద్దు. యు మస్ట్ విన్ సోల్స్ ఫర్ క్రైస్ట్. మీరు క్రీస్తు కొరకు ఆత్మలను సంపాదించాలి. యు డోంట్ హావ్ దట్ బర్డెన్.
ఆ భారం మీలో లేకపోతే యు లాస్ట్ ద ప్యాషన్ ఫర్ క్రైస్ట్ క్రీస్తు కొరకు ఆ కోరిక మీలో వాంచపోయినట్లయితే లవ్ ఫస్ట్ లవ్ దట్ యు హాడ్ విత్ ద లార్డ్ నీకు ప్రభుతో ఉన్నటువంటి ఆ తొలి ప్రేమ నువ్వు కోల్పోయినట్లయితే డియర్ పీపుల్ ఆఫ్ గాడ్ ప్రియ దేవుని ప్రజలారా షల్ వి లిఫ్ట్ అవర్ హ్యాండ్ అండ్ ప్రే మన చేతులు ఎత్తి ప్రార్థన చేద్దాం ప్రే ప్రే దట్ ప్రార్థన యు విల్ హావ్ ప్యాషన్ ఫర్ సోల్స్ ప్రార్థన చేయండి ఆత్మల కొరకైన కోరిక ఆత్మల కొరకైన వాంచ యు విల్ విన్ సోల్స్ ఫర్ క్రైస్ట్ క్రీస్తు ప్రభు కొరకు ఆత్మలు సంపాదించాలనే భారం నాకు కావాలి దట్ ఇస్ వాట్ ద హోలీ స్పిరిట్ స్పీక్స్ టు యు రైట్ నౌ అదే పరిశుద్ధాత్ముడు ఇప్పుడు నీతో మాట్లాడుతున్నాడు డు నాట్ లూస్ ద ప్యాషన్ ఫర్ సోల్స్ ఆత్మల కొరకైన భారాన్ని నీవు కోల్పోవద్దు గో ఆఫ్టర్ సోల్స్ అండ్ విన్ ఫర్ దెం విన్ దెం ఫర్ క్రైస్ట్ ఆత్మలను సంపాదించండి క్రీస్తు కొరకు నశించిపోతున్న ఆత్మలను సంపాదించండి గాడ్ ఇస్ గోయింగ్ టు బ్రింగ్ అబౌట్ అండ్ స్టాండింగ్ అప్ ద హోలీ స్పిరిట్ దట్ ఇస్ విత్ ఇన్ యు నీలో ఉన్నటువంటి పరిశుద్ధాత్మని నీలో ఉన్న ఆత్మను దేవుడు తిరిగి పురికొల్పుతూ ఉన్నాడు ద రైట్ వర్డ్ విల్ కమ్ టు యువర్ టంగ్ దట్ యు విల్ స్పీక్ ద రైట్ వర్డ్ అట్ ద రైట్ time as a prophecy to the people ee notilo sariyaina samayamlo sariyaina maata nunchi prajalato oka pravachanam ga nu cheppadaniki devudu prerepistunnadu the anointing is going to increase in your life nee jeevithamlo abhishekana ayana vruddhi parustunnadu god is going to give many souls through you aneka aatmalanu nee dwara devudu sampadistunnadu the people those who are going to come through you will win lot of souls alage nee dwara devunloki vache vaaru tirigi aneka aatmalu sampadistaru when you go to heaven and you will see a lot of people where you yourself do not know through your ministry they have come to the Lord nee parichaya dwara enni aatmalu rakshana pondaru paralokaniki vellinappudu nee uhinchanantha mandini okaru chudabothuna Jesus name we pray yesu naamalo prarthisthuna amen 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 recently one man called me ee madhya oka vyakti nannu pilichadu he has got 4000 people in his church 4000 mandi ayana sanghamlo unnaru he invited me to come to his church ayana sanghani pilichanu nannu he said I don't have time brother brother naaku samayam ledandi annanu I am praying for you నేను మీ కొరకు ప్రార్థన చేస్తాను I'm really praying for you మీ కొరకు నేను నిజంగా ప్రార్థన చేస్తాను I have learned something from you I said మీ యొద్ద నుండి ఒక విషయం నేర్చుకున్నాను అన్నాను నేను he said pastor do you know me పాస్టర్ గారు మీకు నేను తెలుసా అన్నాడు Long back I came to your church chaala kaalam kritham mee sanghaniki nenu vachanu I am a pastor's son nenu oka pastor garu kumarunni one day I was smoking coming inside your church oka roju church loki vastu smoke chestu vachanu you saw me meer nannu chusaru I was so afraid naaku chaala bhayam vesindi but you put your hand upon me ee cheyi naa meeda unchara samayamlo and said ila chepparu how are you son కుమారుడా ఎలా ఉన్నావు అని అడిగారు గాడ్ బ్లెస్ యు దేవుడు నిన్ను దీవించుగాక దట్ చేంజ్ మై లైఫ్ అదే నా జీవితాన్ని మార్చివేసింది దట్ డే ఐ కమిటెడ్ మై లైఫ్ టు జీసస్ క్రైస్ట్ ఆ రోజు నా యొక్క జీవితాన్ని యేసు ప్రభువుకు సమర్పణ చేశాను నౌ ఐ యామ్ ఎ పాస్టర్ ఇన్ ఎ సిటీ ఇప్పుడు నేను పట్టణంలోనే కాపరిగా ఉన్నాను యు యర్సెల్ఫ్ డు నాట్ నో హౌ యు హావ్ చేంజ్ మై లైఫ్ నీ యొక్క నా జీవితాన్ని మీరు ఎలా మార్చివేయగలిగారో మీకు తెలియదు డియర్ పీపుల్ ఆఫ్ గాడ్ ప్రియ దేవుని ప్రజలారా యు జస్ట్ పుట్ యువర్ హ్యాండ్ అపాన్ సమ్వన్ ఒక వ్యక్తి మీద మీ చేతిని మీరు ఉంచండి they will have a touch of god in their life var jeevithamlo devuni yokka taakini var anubhavistaru holy spirit will work in and through you parishuddhaatmudu meelonu mee dwaranu pani chestadu one day I asked my driver okka roju na driver nen adiganu how do you come to the lord nu prabhuloki ela vachavu ani adiganu he said pastor one time I came and met you pastor garu okka saari vachi mimmalni kalusukunnanu nenu you have a very big smile and you smiled at me మీరు నన్ను చూసి చాలా పెద్దగా నవ్వారు నన్ను చూసి యూనో ఫర్ మీ ఇట్స్ అ న్యాచురల్ టాలెంట్ అదే మామూలుగా నాకు స్వాభావికంగా ఉన్నటువంటిది ఆ టాలెంట్ అది నోబడి హ్యాస్ టు గివ్ మీ అన్ ఆఫరింగ్ ఫర్ అ స్మైల్ నేను నవ్వడానికి ఎవరు నాకు కానుక ఇవ్వక్కర్లేదండి ఐ విల్ స్మైల్ అట్ పీపుల్ ఇట్స్ అ న్యాచురల్ టాలెంట్ నేను మై ఫ్యామిలీ ప్రజలు చూసినప్పుడు నా కుటుంబంలో వచ్చి నాకు వచ్చిన స్వాభావికంగా వచ్చింది అది ఎవరు నాకు ఏమి ఇవ్వకుండా ఉచితంగానే నవ్వుతాను నేను దట్స్ వే గాడ్ యూనో brought me like this devudu nannu aa vidhangane penchadu he said pastor when I saw you with a great smile pastor garu anta chakkani chirunavuto nenu mimmalu chusinappudu that changed my life adhe naa jeevithanni maarchivesindandi dear people of god I told him oh that is not a good salvation you must be saved by the blood of the lord jesus christ nenu cheppanu adi kaadu nijamainatuvanti anubhavam prabhu ayina yesu raktamulo kadagabadi nee rakshana pondala but god really use you in a different way చూడండి దేవుడు నిజముగా నిన్ను చాలా వేరు వేరు పద్ధతుల్లో వాడుకుంటాడు యు గివ్ యువర్ సెల్ఫ్ టు గాడ్ నిన్ను నీవు దేవునికి అర్పణ చేసినప్పుడు లెట్ ద హోలీ స్పిరిట్ స్పీక్ ఇన్ అండ్ త్రూ యు ఇన్ డిఫరెంట్ వేస్ పరిశుద్ధాత్ముడు నీ ద్వారాను నీలో
మరి వేరు వేరు పద్ధతులు ఉపయోగించను. Salvation is the work of the Holy Spirit. రక్షణ అనేది పరిశుద్ధాత్ముడిచ్చే కార్యం. Here in this church you see the Holy Spirit began to speak. ఇక్కడ అంతియోకయ సంఘములో పరిశుద్ధాత్ముడు మాట్లాడుతున్నాడు. That is the church. ఇది సంఘం. What is church? సంఘం అంటే ఏంటి? There must be different gifts must operate. వేరు వేరు వరములు అక్కడ పనిలో ఉండాలి. There must be a spirit of prayer. ప్రార్థన ఆత్మ సంఘములో ఉండాలి. There must be a real worship. నిజమైన ఆరాధన ఉండాలి. And Holy Spirit must begin to speak. పరిశుద్ధాత్ముడు ఆ సంఘములో మాట్లాడుతూ ఉండాలి. And people must go out for mission from your church. ప్రజలు మీ యొక్క సంఘములో నుండి వెలుపలికి సువార్త ప్రకటించడానికి వెళ్ళాలి. What they did. వారు ఏం చేశారండి? They again fasted and prayed. మరలా వారు ఉపవాసం ఉండి ప్రార్థన చేశారు. That is the only one thing that this generation church needs. ఈ తరములో ఉన్నటువంటి సంఘానికి కావలసినటువంటిది ఈ అనుభవం అండి. దిస్ డేస్ వాట్ హ్యాపెన్స్ ఇస్ ఈ దినాల్లో ఏం జరుగుతుందంటే, ఇఫ్ సంబడీ ఈస్ గోయింగ్ ఫర్ మినిస్ట్రీ, ఎవరైనా పరిచర్యలోకి వెళ్తుంటే, విల్ గ్యాదర్ పీపుల్, ప్రజల్ని పోగు చేసి, వీ విల్ ప్రొపగేట్ దట్ దిస్ పీపుల్ ఆర్ గోయింగ్ ఫర్ మినిస్ట్రీ, వీళ్ళు పరిచర్యకు వెళుతున్నారని మనం ప్రకటిస్తాం. సో బ్రింగ్ ఆల్ కైండ్స్ ఆఫ్ ఫుడ్, మరి పలు రకాలైన ఆహార పదార్థాలు తీసుకురా, బ్రింగ్ ఆల్ కైండ్స్ ఆఫ్ ఆఫరింగ్, మరి నీవు రకరకాలైన కానుకలు తీసుకురానంట. వి సెండ్ దెం విత్ ఫీస్ట్ అండ్ ఆఫరింగ్, వాళ్ళకి మంచి విందు చేసి మంచి కానుక ఇచ్చి పంపిద్దాం అంటారు. పీపుల్ గో దీస్ డేస్ యాస్ మిషనరీస్ ఇఫ్ ద చర్చ్ ఇస్ బ్యాకింగ్ దెం విత్ లాట్ ఆఫ్ మనీ. వెనక సంఘం ఉండి, వెనక సంస్థ ఉండి, సంఘం ఉండి బాగా డబ్బు ఇచ్చి పంపిస్తే ఆ విధంగా వెళ్ళే సువార్తికులు చూస్తున్నారు. దే ఆర్ నాట్ సెండ్ బై ద హోలీ స్పిరిట్, వారు పరిశుద్ధాత్ముని ద్వారా పంపబడేవారు కాదు. దే ఆర్ సెండ్ బై ద చర్చ్, జస్ట్ ద చర్చ్ విల్ ప్రమోట్ మోర్ ఆఫరింగ్. సంఘం ఇంకా ఎక్కువ కానుకలు తీసుకోవడానికి, ఇంకా ఎక్కువ కానుకలు సంపాదించడానికి వారిని ఆ విధంగా ప్రమోట్ చేసి సంఘం పంపిస్తుంది. దేర్ ఇస్ నో ఫాస్టింగ్ అండ్ ప్రేయర్ దీస్ డేస్. ఈ దినాల్లో ఉపవాస ప్రార్థనలు తగ్గిపోయాయి. దేర్ ఇస్ నో అప్పర్ రూమ్ ఎక్స్పీరియన్స్ దీస్ డేస్. ఈ దినాల్లో మేడ గది అనుభవం లేకుండా అయిపోతుందండి. దీస్ డేస్ ఆల్ ఆఫ్ దెమ్ ఆర్ సప్పర్ రూమ్ ఎక్స్పీరియన్స్. అన్ని కూడా విందుశాలల యొక్క అనుభవమే అయిపోయింది. ఎవ్రీవేర్ యు సీ ఫుడ్ అండ్ ఫుడ్, ఎక్కడ చూసినా, ఏ మీటింగ్ చూసినా అక్కడ భోజనం భోజనం భోజనమే. నో ఫాస్టింగ్ అండ్ ప్రేయర్, ఉపవాస ప్రార్థన లోపించింది. Even if they take fast, they eat well and they do, they think, they fast from morning 8 o'clock to 12 o'clock. ఒకవేళ అది ఉపవాస ప్రార్థన అని చెప్పినా కూడా, ఉపవాస ప్రార్థన అని చెప్పుకుని ఆ మీటింగ్ అయిపోయిన తర్వాత భోంచేసి ఉదయం 8 గంటల నుంచి 12 గంటల వరకు ఉపవాసంలోనే ఉన్నానండి నేనంటాను. వాట్ ఈస్ అవర్ మార్నింగ్ ఫుడ్ కాల్డ్ యాస్ బ్రేక్ ఫాస్ట్? వాట్ ఈస్ ద ఫాస్ట్? ఉదయకాలం మనం ఏమంటామండి, బ్రేక్ ఫాస్ట్ అంటాం కదా. బట్ నైట్ 12 o'clock టు మార్నింగ్ 6 o'clock ఇస్ అ ఫాస్ట్. అంటే మా రాత్రి 12 గంటల నుంచి ఉదయం 6 గంటల వరకు ఇది ఫాస్టింగ్ టైం అనమాట. Dear people of God, ప్రియ దేవుని ప్రజలారా, we must really fast and pray. నిజముగా మనం ఉపవాసించి ప్రార్థించాలి. You will see Holy Spirit speaking in and through you. పరిశుద్ధాత్ముడు నిజముగా నీలో నీ ద్వారా పని చేయడం చూస్తావు. Our organization leaders must take fast and pray. మన సంస్థల నాయకులు ఉపవాసాలుండి ప్రార్థన చేయాలి. All of our pastors must come for fasting and prayer. మన పాస్టర్స్ అందరూ కూడా ఉపవాసం ఉండి ప్రార్థనలకు రావాలి. Hallelujah. Hallelujah. That is why the Holy Spirit will work again. అక్కడ పరిశుద్ధాత్ముడు మరలా పని చేయడం మొదలు పెట్టాడు. That is why we will send people out. అప్పుడే ఇతరులను మన సువార్తకు బయటకు పంపిస్తాం. That is why we will establish churches. ఆ విధముగానే మన సంఘాలను స్థాపిస్తాం. There is only two works in the world. లోకంలో రెండు విధానాలు పనులు ఉన్నాయి. One is the work of God. ఒకటి దేవుని పని. Other is the work of the devil. రెండవది దయ్యం పని. The work of God will begin in the immediate presence of God. దేవుని యొక్క పని దేవుని యొక్క సన్నిధిలోనే ప్రారంభమవుతుంది. All the other work you can put any other good name. మిగిలిన దానికి ఎంత మంచి పేరైనా మీరు పెట్టండి. యు మే బి పుట్టింగ్ దిస్ ఇస్ లార్డ్స్ చర్చ్, ఇది ప్రభు యొక్క సంఘము అని బోర్డు అయినా పెట్టండి మీరు. బట్ నేమ్ విల్ బి దేర్, పేరు అక్కడ ఉంటుంది. బట్ గాడ్ విల్ నాట్ బి దేర్, దేవుడు అక్కడ ఉండడు. సో యు మస్ట్, ఆల్ ద మినిస్ట్రీ మస్ట్ బిగిన్ ఇన్ ప్రేయర్ ఇన్ ద ఇమ్మీడియట్ ప్రెసెన్స్ ఆఫ్ గాడ్. కనుక సేవ పరిచర్య ఇదంతా కూడా దేవుని యొక్క సన్నిధానంలోనే ప్రార్థనలోనే అది జన్మించాలి. దర్ మస్ట్ బి మల్టిపుల్ గిఫ్ట్ must operate in your church. మీ యొక్క సంఘములు పలు విధములైన పరిశుద్ధాత్మ వరములు పని చేయాలి. It's not only one pastor.
ఒక పాస్టర్ పని కాదు. దేర్ మస్ట్ బి మల్టిపుల్ లీడర్‌షిప్. అనేక మంది నాయకులుగా ఉండి పని జరిగించాలి. సెకండ్లీ యువర్ చర్చ్ మస్ట్ బి ఎ చర్చ్ ఆఫ్ ప్రేయర్. రెండవది మీ సంఘము ప్రార్థించే సంఘముగా ఉండాలి. థర్డ్లీ యువర్ చర్చ్ మస్ట్ రియల్లీ హావ్ ఎ స్ట్రాంగ్ వర్షిప్. మూడవది మీ యొక్క సంఘములో బలమైన ఆరాధన ఉండాలి. ఫోర్త్లీ దట్ చర్చ్ మస్ట్ బిగిన్ from the Holy Spirit. నాలుగవదిగా సంఘము పరిశుద్ధాత్మలో జన్మించాలి. Holy Spirit must speak. పరిశుద్ధాత్ముడు మాట్లాడాలి. If the Holy Spirit is not there, పరిశుద్ధాత్ముడు అక్కడ లేకపోతే, you must really pray. మీరు నిజంగా ప్రార్థన చేయాలి. You must set right things. మీరు పరిస్థితులను క్రమపరచుకోవాలి. Holy Spirit is a soft spirit like a dove. పరిశుద్ధాత్ముడు పావురం వలె సున్నితమైనటువంటి హృదయం కలిగిన వాడు. If there is no oneness, అక్కడ అద్భుతాలు లేకపోతే, if there is sin in your church, సంఘములో పాపం ఉన్నట్లయితే, Holy Spirit will never come and operate. పరిశుద్ధాత్ముని పని జరగదు. Never quench the spirit. గనుక ఆత్మను ఎప్పుడు ఆర్పివేయకండి. Let the Holy Spirit should not be there with sorrows. పరిశుద్ధాత్ముడు దుఃఖముతో ఉండకూడదు. Holy Spirit must speak in your church. పరిశుద్ధాత్ముడు నీ సంఘములో మాట్లాడాలి. Finally, you must send people out to do ministry. చివరిగా ప్రజలను సంఘములో నుండి పరిచర్యకు వెలుపలికి పంపాలి. You must start one more church. మరొక సంఘాన్ని స్థాపించాలి. Hallelujah. Hallelujah. You may say, I don't have money. అయ్యా నా దగ్గర డబ్బు లేదండి అని అనొచ్చు. When you start another church, ఇంకో సంఘం మొదలు పెడితే, you start to give money. వాళ్ళు డబ్బు ఇవ్వడం మొదలు పెడతారు. Don't ask any money from your organization. ఆర్గనైజేషన్ నుంచి డబ్బు ఇవ్వండి అని అడగొద్దు. You know some people are in the organization, why? కొంతమంది ఆర్గనైజేషన్లు ఎందుకుంటారు తెలుసా? మంత్లీ దే మస్ట్ రిసీవ్ సంథింగ్. ప్రతి నెల ఎంతో కొంత దొరుకుతుందని. దెన్ ఓన్లీ దే విల్ స్టే ఇన్ దట్ ఆర్గనైజేషన్. అలా దొరికితేనే ఉంటారు అసలు సంస్థలో. వన్స్ దట్ మనీ స్టాప్, ఒకసారి డబ్బు ఇవ్వడం ఆపేసి చూడండి. దెర్ విల్ బి లాట్ ఆఫ్ అదర్ పీపుల్ టు గివ్ యూ మోర్ మనీ. ఇంకా ఎక్కువ మంది ఎక్కువ డబ్బు ఇచ్చేవాళ్ళు కనబడ్డారనుకోండి. ఇఫ్ ఎనీ ఆర్గనైజేషన్ గివ్స్ మనీ హియర్, ఐ వాంట్ టు సీ దోస్ పీపుల్. ఇక్కడ ఏ ఆర్గనైజేషన్ అయినా డబ్బు ఇచ్చే ఆర్గనైజేషన్ ఉంటే వాళ్ళని నేను కలుసుకోవాలనుకుంటున్నాను. Better stop all those things. ఎందుకంటే అవి మనం ఆపు చేయాలి. I am in the organization. నేను కూడా ఒక సంస్థలో పని చేస్తున్నాను. ఇది అసెంబ్లీస్ ఆఫ్ గాడ్. అసెంబ్లీస్ ఆఫ్ గాడ్ లో లాస్ట్ ఇయర్ ఐ గేవ్ 50 lakhs ఆఫ్ రూపీస్ టు మై ఆర్గనైజేషన్. 50 లక్షల రూపాయలు పోయిన సంవత్సరం నేను నా ఆర్గనైజేషన్ కి ఇచ్చాను నేను. దే డిడ్ నాట్ గివ్ మీ సింగిల్ మనీ. నాకు ఒక రూపాయి వాళ్ళు ఇవ్వలేదండి. Do you think that they all appreciated me giving 50 lakhs to them? 50 lakshalu valaki ichinanduku vallu nannu abhinandincharu anukuntara meeru? Most of them are criticizing me. Nannu inke ekku vimarshincharu. If you think about it, money wise, dabbu gurinchine aalochiste, you give money to the fellowship. Sahavasam nadipinchabattaniki meer somme ivvala. That is the real fellowship. Adi nijamaina sahavasam. Hallelujah. Hallelujah. Commit yourself more to the mimunu meeru work of the Holy Spirit. Mimunu meeru mari ekkuva parishuddhaatmaniki meer appaginchukondi. Never be discouraged in your spirit. Mee aatmalo ye maatram nirutsaham chandoddu. The devil always comes and condemns you. సైతాను ఎప్పుడు కూడా నిన్ను వచ్చి గద్దిస్తూ నేరస్థాపన చేస్తుంటాడు. But the Holy Spirit is interceding for you. పరిశుద్ధాత్ముడు నీ పక్షముగా విజ్ఞాపన చేస్తున్నాడు. Lift your hand. చేతులెత్తి ప్రార్థించండి. Praise him. ప్రార్థన స్తుతించండి. Worship him. ఆయన ఆరాధించండి. Become a man of prayer. ఓ ప్రార్థన అన్నాను ప్రార్థన జ్ఞాపకం చేసుకోండి. Become a man of worship. నీవు ప్రార్థించే ఆరాధించే వ్యక్తిగా ఉండండి. Become a man of a mission. ఒక సువార్తికుడిగా నీవు ఉండాలి. That is what the Holy Spirit wants to do in you and in your church. అదే పరిశుద్ధాత్ముడు నీలోను నీ సంఘములో చేయాలని కోరుతున్నాడు. The gifts of the Holy Spirit is within you. ఆత్మ వరములు నీలో ఉన్నాయి. Stir up the Holy Spirit that is already within you. నీలో ఉన్న పరిశుద్ధాత్మ వరములను మీరు పురిపుకొల్పుకోండి. Do not quench the Holy Spirit. పరిశుద్ధాత్మను ఆర్పివేయవద్దు. I want to pray for your family right now. ఇప్పుడే మీ కుటుంబాల కొరకు ప్రార్థించాలని కోరుతున్నాను. I want to pray for your children right now. మీ పిల్లల కొరకు ఇప్పుడే నేను ప్రార్థించబోతున్నాను. I pray for your church that is God is going to bless your church. మీ యొక్క సంఘమును దేవుడు ఆశీర్వదించినట్లుగా ప్రార్థిస్తాను. God has already put a hedge around you and your ministry and your family. దేవుడు నీకు నీ కుటుంబానికి నీ పరిచర్య చుట్టూ కూడా ఆయన కంచె వేసి ఉన్నాడు. Satan cannot open that hedge. సాతాను ఏ మాత్రము కూడా కంచెను తీసివేయలేడు. God has already protected you and your family. దేవుడు ఇప్పటికే నీ కుటుంబాన్ని నిన్ను ఆయన భద్రపరిచి ఉంచాడు. You have gone through difficulties. నువ్వు కష్టాల గుండా వెళ్ళావు. You have overcome lot of hurdles in your life. అనేకమైన అడ్డులు ఆటంకాలను ఎదుర్కొన్నావు. God is not a respecter of any person. దేవుడు ఏ వ్యక్తిని లక్ష్యం చేసేవాడు కాదు. He has called you, anointed you. ఆయన నిన్ను పిలిచాడు, నిన్ను అభిషేకించాడు. He has sealed you with the power of the Holy Spirit. పరిశుద్ధాత్మ ప్రభావముతో ఆయన నిన్ను ముద్రించాడు.
the Holy Spirit is brooding over you and your church. పరిశుద్ధాత్ముడు మీ మీద మీ సంఘాల మీద ఆయన పొదుగుచు ఉన్నాడు. God is well pleased with your ministry. మీ పరిచర్యతో దేవుడు ఎంతగానో ఆనందిస్తున్నాడు. And move forward. ముందుకు వెళ్ళు. Move forward. ముందుకు సాగు. Increase your anointing. నీ అభిషేకాన్ని వృద్ధి చేసుకో. Increase the gifts of the Holy Spirit. పరిశుద్ధాత్మ వరములను వృద్ధి చేసుకో. Increase the love of God. దేవుని ప్రేమను నీలో వృద్ధి చేసుకో. God is protecting your family. దేవుడు మీ కుటుంబాన్ని భద్రపరుస్తున్నాడు. God is bringing forth your children. దేవుడు నీ పిల్లలకు అభివృద్ధి కలిగిస్తున్నాడు. They are in the hands of God. వారు దేవుని చేతిలో భద్రంగా ఉన్నారు. Let the peace and the joy of the Holy Spirit rule your family. పరిశుద్ధాత్మడిచే సమాధానము సంతోషము నీ కుటుంబంలో పరిపాలన చేస్తుంది. In Jesus name we pray. యేసు నామములో ప్రార్థిస్తున్నాం. Everyone say amen. అందరూ గట్టిగా ఆమేన్ చెప్పండి. Hallelujah. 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 Worship God. ప్రభుని ఆరాధించండి. Praise him. ఆయన స్తుతించండి. Lift his name. ఆయన నామమును పైకెత్తండి. Give all the glory to Jesus. మహిమంతా యేసుకే చెల్లించండి. Jesus we give you glory. యేసయ్యా నిన్నే మేము మహిమపరుస్తున్నాం ప్రభు. Jesus we praise you for the word. యేసయ్యా నీ వాక్కు కొరకై నిన్ను స్తుతిస్తున్నాం. Every word of God that come now must be sealed in my heart. ప్రభు నేను విన్న ప్రతి వాక్యము నా హృదయములో ముద్రించయ్యా. యేసయ్య it brings forth the result, 100-fold result. ఓ గొప్ప ఫలితాలు నా జీవితంలో కలుగుచేయ్యా. నీకు స్తోత్రం. Change my life. నా జీవితాన్ని మార్చువే. Change my ministry. నా పరిచర్యను మార్చువే. Change my family. నా కుటుంబాన్ని మార్చు ప్రభువా. Jesus say amen. అందరూ గట్టిగా ఆమేన్ చెప్దాం. Amen. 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 God bless you. దేవుడు మిమ్మల్ని దీవించును గాక.